আসসালামু আলাইকুম। আমি বাঁচতে চাই, আমি চিকিৎসার অভাবে আমি নিজে অসহায়, বারে পড়ে গেছি। আমি চিকিৎসার অভাবে পাই না, আমি বাঁচতে চাই। এখন আপনারার শারীরিক সহযোগিতা সাহায্য চাইছি আমি। আমারে আল্লাহর ওয়াস্তে করতে করতে আমারে একটু সাহায্য সহযোগিতা আপনারা করতা। আমি আপনারার লাগি দোয়া করি। Welcome to Sylhet to London. দেশ এবং দেশর বাইরে যে যেখান থাকি দেখরা, আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, এই মুহূর্তে আমরা আছি দক্ষিণ সুরমা উপজেলার মঙ্গলবাজার ইউনিয়নর বাউরবাগ গ্রামো রুহেল মিয়ার বাড়িত। তাইন দীর্ঘদিন থাকিয়া চিকিৎসার অভাবে বাড়িত রাখা। তান যে বেমারটা অইছে ক্যান্সার বেমার। প্রিয় ভিউয়ার্স, আউকা আমরা সকলে মিলিয়া এই ভাইরে একটু চিকিৎসা লাগি আমরা সকলে মিলিয়া সাহায্য করি। প্রিয় ভিউয়ার্স, দেখতা পাররা এই যে রুগী রুয়েল মিয়া, রুয়েল মিয়ার লগে কিন্তু খালি এই যে রুয়েল মিয়া ইলা নায়, তান মঙ্গলবাজার ইউনিয়নর, খালি তান গ্রামর নায়, মঙ্গলবাজার ইউনিয়নর যত ইয়াং জেনারেশন আছইন, তারা সকলে মিলিয়া এই ভাই লাগি, চিকিৎসা লাগি, মানে তারা একটা কমিটি করছইন। কমিটি করিয়া চাইরা যে তারা এই যে রুয়েল ভাইরে চিকিৎসা ঠিকমতো করাইতা, আর করাইয়া যে, মানে যে যেলা সাহায্য করইন, সাহায্যটারে তারা কালেকশন কররা, বাজারে বাজারে আটিয়া যা এই এলাকার যারা প্রবাসী অকল আছইন, প্রবাসী অকলর গেছ থাকি আটিয়া তারা সাহায্য করতা চাইরা। তো প্রিয় ভিউয়ার্স, আউকা আমরা সকলে মিলিয়া এই যে ভাইরে চিকিৎসার অভাবে বাড়িত না রাখিয়া একটু একটু করি যদি আমরা সাহায্য করি, তে এই ভাই বাড়িত থাকতা নায়, চিকিৎসার লাগি হসপিটালর হাওলা লইবা। হায়াত মউত সব আল্লার আতো। আমরা কে বাঁচমু, কে কতদিন বাঁচমু, ই গ্যারান্টি ই দুনিয়াত কেউ দিতা পারতা না। আইজ আমি, কাইল আপনে, একজন পর একজন আমরা যাইতে অইবো, কারণ এই দুনিয়ার মেহমান হিসাবে আমরা আইছি, আল্লার এবাদতি করতাম করি। আউকা আমরা সকলে মিলিয়া এই যে ভাইরে সাহায্য করিতে, দুনিয়াতও পাইবা, আখিরাতও পাইবা। আর আল্লারে খুশি করার আমরা আরোকটা পথ পাইছি। আউকা আমরা সকলে মিলিয়া অউ ভাইরে একটু সাহায্য করি। প্রিয় ভিউয়ার্স, যারা সাহায্য করতা পারবা, একটু আপনারা চাইন যদি লাইভর মাঝে যে নম্বর আছে, ফোন করিয়া আপনারা লাইভর মাঝে যাচাই বাছাই করিয়া আমরা যোগাযোগ করিয়া যদি চাইন যে সরাসরি আপনারা আইয়া দিতা, ফোন করিয়া এই এলাকাত আইয়া আপনারা রুগীরে দেখিয়া আপনারা সাহায্য করতা পারবা। চাইন যদি এখনকু ফোন করতা, লাইভর মাঝে নম্বর আছে, আপনারা ফোন করতা পারবা। তো আমরা দেখতাম পারলাম ইখানো রুগীর মা আছইন, রুগীর মারে একটু মাতানি লাগে, জাকির ভাইরে কই। ধন্যবাদ জাহিদুর রহমান ভাই। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা দেখতা পাররা। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা একটু তো আমরারে জানাইবা, সাউন্ড ঠিক আছে নি আমরার, বা মাত হুনরা নি আমরার, সাউন্ড ঠিক আছে নি একটু তো জানাইবা আমরারে কমেন্টর মাধ্যমে। সম্মানিত প্রিয় ভিউয়ার্স, এ পর্যায়ে আমরা রুয়েল ভাইর আম্মা মাতিবা আপনারার লগে, ইনশাআল্লাহ। আপনারা আমরা রুয়েল ভাইর মার মুখো একটু হাসি ফুটানি। আসসালামু আলাইকুম। চাচি, ভালা আছইন নি আপনে? আমার বাচ্চাগুলো আমি বাঁচিছি, আল্লাহ। আমরা যদি আমার বাচ্চাগুলো ও বাজি সবকো। আর আল্লাহ, আমরা আল্লাহ সাহায্য করবো, আল্লাহ আমার বাচ্চাগুলো ঘুমাইতো। আমার কোনো দল নাই, ও বাজি সব। নাই, আমার শান্তি নাই, আমি একটু কল্লা তুলা দুক্কা ঘুমাই। আর আমার কেউ নাই দুনিয়ায়, আল্লাহ। তান বাচ্চা কাচ্চা কয়জন চাচি? তিনজন। তিনজন নি? জি। তান কতদিন ধরি অসুস্থ? তাইন অসুস্থ আইজ মনে হয় বছরর উপরে অইবার, ও 8-9 মাস ধরি তাইন বেশি, তান মানে ক্যান্সার ধরা পড়ছে? ধরা পড়ছে। ধরা পড়িয়া উনি চিন্তা করতাম পারি আচ্ছা, এই মুহূর্তে আমরার দেশ বিদেশ থাকি অনেক ভাই বইন অকলে দেখরা, আপনে তারার উদ্দেশ্যে বেমারটা কইলউক্কা। এ বলে আপনারা এজরা সাহায্য করুক, আমার বাচ্চাগুনতরে আপনাইন্তরে আল্লায় সাহায্য করবা, আল্লায় দিবা। আমি বাবারে যদি আল্লাহ বানা দিলাম না, ও বাদি সবকে একটু। আমি বড় হইলাম। আপনাইন্তে এজরা দয়া করুক, আমার বাচ্চাগুন ভাই দি, আমার বাচ্চাগুন আছে যদি আপনাইন্তে লাগি চিরজীবন আমি দোয়া করবো, আমার বাচ্চাগুন যদি তোমার বুকুত থাকে। রাখ দি, আল্লাহ, গেছে তো আপনাইন্তে লাগি দোয়া করবো আমি। আমার বাচ্চাগুনতারে তোরা সহযোগিতা করউক্কা আপনে। দয়া করি আপনারা ইতা করউক্কা। আমি নির্লক্ষীর বাড়ি চাউক্কা আপনারা, আমি বড় নির্লক্ষী দুনিয়াত। আমার কেউ নাই, বাপও নাই, ভাইও নাই, ও তিন সন্তান লইয়া আমি আল্লাহর দরবারো আমি যাইছি। আপনারা আমারে তোরা সাহায্য করউক্কা। মাইক্রোফোন আরো সামনে নেও। সাহায্য করলে আল্লাহ আপনারে এবারে মুখর গেছে নেও। সাহায্য করবা, আল্লাহ আপনার হেফাজত করবা আপনার ভিতরে। কয়েকদিন আগে তান আব্বাও মারা গেছে। আইজ 8-9 মাস ধরি তান বাপও মারা গেছে। আমি একেবারে বাঁচাইলাম না, ধরে গেছে আমি। আল্লাহ আমারে হেফাজত করবা, আপনার ভিতরে হেফাজত ইয়া মালিক। এক বাড়িয়ে সবটা শেষ। দোয়া করুন জানু, আর আমার বাচ্চাগুরে সাহায্য দরকার আল্লাহ। আপনার দয়া করি। আল্লাহ, আপনার সকলর বাচ্চা কাচ্চা আল্লাহ দিছইন। সবর বাচ্চা কাচ্চা লাগি দোয়া আছে আল্লাহ। ওরে ফানা দেউকা মাবুদে। আমার বাচ্চাগুর লাগি আপনারা দোয়া করুন জানু আল্লাহ। সাহায্য করউক্কা। এবার দয়া করি আমি বড় বড় ফানার মাঝে দেখছি আমার বাচ্চাগুর লাগি আমি। আমারে ফানা দেউকা আপনারা। আমার বাচ্চাগু ভালা অয় যদি তে আমি আপনাইনতর লাগি দোয়া করমু, আমি চিরজীবন আল্লাহ আমার বাচ্চাগু আমার কুলো যদি আল্লাহ ফিরিয়া দিলাইন। খালাস দিন আনিয়া দেইন আল্লাহ। আমি আর দিয়ার আর কাম দিয়ার আল্লাহ দরবারো আমি কুনু বাদি কুল পাইয়ার না, আপনাইনতে যদি কুল দেইন, কিন্তু আমি আমার বাচ্চা বাঁচাইতাম। আমার আর চিন্তা নাই। আকমল ভাই, সাউন্ড ঠিক আছে তো? আর কিন্তু মার ভালোবাসা কুনু সময় স্বার্থ মাঝে থাকে না। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা যে যেখান থাকি দেখরা, দয়া করি আজকের এই লাইভটা শেয়ার করউক্কা। আমরার এই রুয়েল ভাইরে একটুতা সাহায্যর হাত বাড়াইয়া দেউক্কা। নাম্বার আছে, আপনারা বিকাশ নাম্বার আছে, পার্সোনাল নাম্বার আছে, আপনারা সরাসরি তানরে আইয়া দেখিয়া দেখতা পারইন। আসলে তানরে দেখিয়া বুক ধরাইল যার না, একজন মানুষ মাততা পারা না, খাইতা পারা না, পড়ি রইছইন, আপনার লাখান আমার লাখান এক সময় এই দুনিয়ার জমিনো দাপটর মাঝে আছলা, দাপট করি ঘুরে আইছইন। আজকে তানরে আল্লায় বেমার দিয়া আজকে দেখউক্কা ঘরো হুতনো রাখিছইন। চাইলে তো আপনে আমি আল্লায় আপনারে আমারে তো বেমারি বানাইতা পারতা। সম্মানিত প্রিয় ভিউয়ার্স, ইনশাআল্লাহ আমরা বিশ্বাস করি আল্লায় আপনারে আমারে সবরে হেফাজতে রাখতা। আর এই দুনিয়ার জমিন থাকি বিভিন্ন বেমার আজার থাকি আল্লায় আমরারে শিফা দান করতা। প্রিয় ভিউয়ার্স, এ পর্যায়ে আমরা অত্র এলাকার বিশিষ্ট মুরব্বী চাচার লগে একটুতা চাচায় মাতিবা, আপনারা আমরার চাচার মাতা, চাচা আপনারা তো নাম কইয়া পরিচয় কইয়া দিও। আসসালামু আলাইকুম, আমি মোহাম্মদ মুহিবুর রহমান, মুতাওয়াল্লি বাউরবাগ জামে মসজিদ। রুয়েল মিয়া আমার এই গ্রামেরই একজন মানুষ। সে একজন ড্রাইভার ছিল, একজন শ্রমিক ছিল। বিগত দীর্ঘদিন যাবৎ, প্রায় 8-9 মাস যাবৎ দুরারোগ্য ক্যান্সার ব্যাধিতে আক্রান্ত হয়ে টাকার অভাবে চিকিৎসাবিহীন অবস্থায় আজকে বাড়িতে আপনারা দেখতে পারতেছেন। আপনারা অবশ্যই দেখতেছেন উনার যে অবস্থা, উনার অবস্থা অত্যন্ত সংকটাপন্ন। আজকে চিকিৎসা নাই, না থাকার কারণ টাকা নাই। কাজেই আপনারা মানবিকতার স্বার্থে এবং মানবিক দিক বিবেচনা করে আমাদের রুয়েল মিয়াকে আর্থিকভাবে সহযোগিতা করুন, যে যতটুকু পারেন সহযোগিতা করুন। আপনাদের জন্য আমরা দোয়া করব, মহান আল্লাহ আপনাদেরকে সাহায্য করবেন। মানুষের সাহায্য মানুষের জন্যই। একজন মানুষ অসহায়, আমরা যারা আজকে চলাফেরা করতেছি, আমাদের আর্থিক হয়তো অনেকের সক্ষমতা আছে সাহায্য করার, এই কারণে আমরা যে যতটুকু পারি, আমাদের আবদার এই গ্রামবাসীর পক্ষ থেকে, মোগলা বাজারের পক্ষ থেকে আপনাদের কাছে করজোড়ে আবেদন, আপনারা আমাদের এই রুহেল মিয়াকে সহযোগিতা করুন। আমরা আপনাদের জন্য দোয়া করব, আপনারাও আমাদের জন্য দোয়া করবেন। রুহেল মিয়াকে আপনারা আর্থিক সহযোগিতা করুন। আমরা আপনাদের মাঝে mobile number, account number, বিকাশ নাম্বার ইত্যাদি আমরা দিয়েছি। আমাদের কমিটির মাধ্যমে এগুলা সংগৃহীত হবে এবং আমরা অত্যন্ত আশাবাদী সঠিকভাবে আমরা সেই টাকাগুলা গ্রামবাসীর পক্ষ থেকে আমরা ব্যবহার করব, তার চিকিৎসার জন্য ব্যবহার করব। এই আপনার কাছ থেকে আমি থুড়া জানতাম চাইরাম। জি। যে এই যে চিকিৎসা লাগি আপনারা যে কমিটিটা করছইন, ইটা কিতা মানে এই যে খালি অউ গ্রামর নি না পুরা ইউনিয়নর? এটা গ্রাম প্রথমত উদ্যোক্তা, কিন্তু আমরা এলাকাবাসীর সম্পৃক্ততা আছে এগুর মাঝে, সারা মোগলাবাজারের সম্পৃক্ততা আছে এগুর। আচ্ছা, আচ্ছা। আচ্ছা। তো এখনকু তানরে মানে চিকিৎসা লাগি তান কিতা, যদি আপনারা টেকা পয়সা পাইন, তে চিকিৎসা লাগি বাইরা কুনানো লইয়া যাইবা? বাইরা। সিলেটর বারা নি না সিলেট? সিলেট তো প্রথম দিকে আমরা যদি আর্থিকভাবে সহযোগিতা পাই, চেষ্টা করব। এখান থেকে পরামর্শক্রমে আমরা অন্তত ঢাকাত নিয়া উন্নত চিকিৎসা দেওয়ার ব্যবস্থা ইনশাল্লাহ করব, যদি টাকার ব্যবস্থা হয়। জি, ধন্যবাদ আপনারে। সম্মানিত ভিউয়ার্স, আমরা জাকির ভাইরে কইমু, আমরার যে রুয়েল ভাইরে একটু তার দেখানি লাগি। আসলে শরীলর কতটা হাড্ডি আছে গনা যার দেখলে, আমরা সিলেটিভাবে যদি কই, কতটা হাড্ডি আছে দেখলে মানে গনা যাইব। খুব কষ্ট লাগের আসলে রুগীটার মুখা চাইয়া। সম্মানিত ভিউয়ার্স, আমরা তো অনেক সময় অনেক লাখান টেকা পয়সা, ফ্রেন্ড বন্ধু এখানো বইলে 500, 100, 2000 টেকা আমরা খরচ করিলাই। কিন্তু আইজ আউকা আমরা যদি এই যে অসহায় যে ভাইটারে যদি আমরা থুড়া থুড়া করি যদি একটু সাহায্য করি, হয়তো আমরার লাগি কিচ্ছু অইতো নায়, কিন্তু এই ভাইর লাগি এই যে থুড়া সাহায্যটা একটা জীবন বাঁচার উপায় অইযিবো। প্রিয় ভিউয়ার্স, এই যে দেখতা পাররা মা, মার কান্দন, মানে কন্টিনিউ কান্দিতে আছইন মায়। আমরাও আইয়া পাইছি কান্দিরা, কিন্তু আমরা কইছি যে কান্দিতা গো মাই, আল্লার যদি হুকুম থাকে, আর আমরার যে সিলেটি সকল ভাইয়াইন, দেশ বিদেশর যত ভাইয়াইন আছইন, সকলে মিলিয়া আপনার ছেলেরে আমরা সুস্থ করার চেষ্টা করমু। প্রিয় ভিউয়ার্স, আউকা আমরা সকলে মিলিয়া আইজকে আমরা সবতা বাদ দিয়া আইজকে আমরা সকলে মিলিয়া এই যে অসহায় যে ভাইটা বা চিকিৎসার অভাবে বাড়িত রাখা, ও ভাইরে আমরা একটু সাহায্য করি, একটু একটু করি। আর যদি কুনু ভাইয়াইন্তে ফোন করতা চাইন, সরাসরি লাইভর মাঝে যে নম্বর আছে, ও নম্বরে আপনারা ফোন করতা পারবা। আর যদি টেকা পয়সা অ্যাকাউন্টে দিতা চাইন, এই অ্যাকাউন্টে দিতা পারবা। আর যদি আপনারা কমেন্টর মাধ্যমে জানাইতা চাইন যে কে কত দিরা, তে অবশ্যই আপনারা কমেন্টর মাঝে জানাইতা পারবা। প্রিয় ভিউয়ার্স, আমরা কিন্তু এই দুনিয়াত কেউ চিরজীবন থাকতাম নায়। আমরার থাকবো আমরার কর্ম, আমরা কিতা করিয়া গেছি, কারে কিলা সাহায্য করছি, আর কিলা দুনিয়াত কিতা করিয়া গেছি, সকলতা আমরার থাকবো। প্রিয় ভিউয়ার্স, আউকা আমরা সকলে মিলিয়া এই যে অসহায় ভাইরে আমরা একটু সাহায্য করি। যে ভাইয়ে এই রুগীটার লাগি আমরার লগে খুব বেশি যোগাযোগ করছইন, ও ভাইরে কইমু একটু আমরার কান্দাত আওয়ার লাগি। আর আপনারা যদি চাইন এখনকু লাইভর মাঝে ফোন দিতা, তে সরাসরি আপনারা ফোন দিতা পারবা লাইভর মাঝে। জি, আসসালামু আলাইকুম। আমার নাম তানভীর আহমেদ, গ্রাম বাউরবাগ। আমি রুয়েল ভাই সম্পর্কে চাচাতো ভাই। আর যেহেতু নভেম্বরর 30 তারিখ আমি পয়লা ফেসবুকো দেখছি রুয়েল ভাইর যে অবস্থা, অবস্থা দেখিয়া মানে আমরা তাৎক্ষণিক আমরা একটা সিদ্ধান্ত নিছি যে রুয়েল ভাইর আমরা চিকিৎসা করাইতাম। এলাকার আমরার বড় ভাইয়াইন, চাচাইন, তারা সবরে লইয়া ওই দিন রাতকেও আমরা মিটিং করছি। মিটিং করিয়াও তান লাগি একটা আমরা তহবিল গঠন করছি। তহবিল গঠন করিয়া আমরা এলাকার ময় মুরব্বী অকলে আমরারে দায়িত্ব দিছইন যে আমরা ও বাদর দিন তানরে নিয়া উসমানী মেডিকেল ভর্তি করতাম। আর আমরা টেকা পয়সা কালেকশন করতাম যে অন্যান্য যারা এলাকার বিত্তবান আছেন তাদের কাছ থেকে। ইনশাল্লাহ আমরা ব্যাপক সাড়া পাই। প্রথম দিন তানরে ভর্তি করাইছে, আমরা উসমানীত ভর্তি করাইয়া তান ভাইরে আমরা কইছি ভর্তি করাইবার লাগি। আমরা পরে যোগাযোগ করছি, যোগাযোগ করিয়া তান অবস্থা দেখিয়া ডাক্তারে কইছইন অপারেশন লাগবো তান। এখন তান অপারেশনর প্রয়োজন, অপারেশন করতে তো ভাই অনেক টেকার প্রয়োজন। আর ক্যান্সার রোগীর কত টেকা প্রয়োজন তারা আপনারাও বুঝরা, মানে একটা সীমা নাই। মানে আপনারার গেছে আমরার আবদার অইলো গিয়া আমার ই ভাইরে যার যতটুকু সাধ্য মতো চেষ্টা করবা যে টেকাটা দেওয়ার। আর আমরাও চেষ্টা কররাম, আমরা নিঃস্বার্থভাবে কাম কররাম। অনেক ভাই আমারে লন্ডন থাকিও টেকা দিরা, ইটালি থাকিও টেকা দিরা, আমেরিকা থাকিও দিরা, মিডল ইস্ট থাকিও দিরা। আর সব ভাইরে আমি ধন্যবাদ জানাই, আর বিশেষ করি ধন্যবাদ জানাই সিলেট টু লন্ডন পেজরে যে তারা যে আন্তরিকতার একটা পরিচয় দিছইন। মানে গতকালকে আমারে ফোন করি কইছইন যে তারা আজকে আইবা। আমি তৎক্ষণাৎ সারা গ্রামর, আমরা গ্রামর সবাইরে আমি ওয়াকিফ করছি যে আজকে তারা আইবো, তারা আর আমরা হকল উপস্থিত থাকতাম। ইনশাল্লাহ হকলে সাড়া দিছইন, সকলেও আইছইন আমরার ইনো। আর এই বলে আমি আমার বক্তব্য শেষ করলাম। আর দেশ বিদেশর হকলর গেছে অনুরোধ ভাই, আমার রুয়েল ভাইরে বাঁচানি লাগি মানে একটা আপনারা 1 টেকা দিয়াও চেষ্টা করবা আকিল। ভাই, তান খুব অসহায় মানে। তান তিনটা বাইচ্চা আছে এবং ঘরটা আমরা দেখাইমু আপনারারে, মানে ঘরটা থাকার অনুপযোগী। আমরা নিজে স্বেচ্ছাশ্রম দিয়া আগামী সপ্তাহ থাকি আমরা তান ঘরো কাম করমু। আমরা গ্রামর যে এলাকার যত নওজোয়ান আছি, সবে আমরা একমত অইছি যে আমরা আগামী সপ্তাহ থাকি স্বেচ্ছাশ্রম দিয়া তান ঘরটা আমরা তৈরি করি দিমু। ঘরর অবস্থা খুবই নাজুক। তাইন তো বেমারে মানে শেষ অওয়ার আগে তান যে তিনটা বাইচ্চা আছে, প্রথম বাইচ্চার বয়স অইলো মাত্র 2 বছর। 2 থেকে বয়স অইবো, মানে 3 বছরর ভিতরে, তিনটা বাইচ্চার বয়স 3 বছরর ভিতরে আছে। মানে এদের দেখিয়া মানে এতটা মর্মাহত অইছি আমি, জান ভাষা বলার মতো না একিল। নিজের চকুর পানি, মানে নিজের অজান্তে চকুর পানি আইছে আমার, তান বাচ্চান্তর অবস্থা দেখিয়া। এখন তান তো ভাই অবস্থা বেগতিক, তান তো ইনশাআল্লাহ আমরা তো আল্লাহর কাছে কামনা করি যে তান সুস্থ অইতা, পাশাপাশি তান যে তিনটা বাচ্চা আছে, তিনটা বাচ্চারও উজ্জ্বল, হ্যাঁ, পকেট আছে। নিজের তিনটা বাচ্চার জড়িত ভবিষ্যতের দিক চিন্তা করি আমরা তান ঘরো আগামী সপ্তাহ থাকি আমরা কাম ধরমু নিজস্ব। একজন কিছু টিন দিছইন আমরারে, নাম প্রকাশ অনিচ্ছুক, কইছইন যে তার নাম কইতাম না, শুধু আমি জানি একটা। আর ওকে ভাই, তে আর আমি আমার বক্তব্য এখানে শেষ করলাম। আল্লাহ হাফিজ। ধন্যবাদ ভাইরে। প্রিয় ভিউয়ার্স, আপনারা যদি এই মুহূর্তে ফোন করতা চাইন, এই যে রুগীর নম্বর আছে, এজেন্ট নম্বর, ইটা পার্সোনাল নম্বর নায়, আপনারা ফোন করতা পারবা সরাসরি লাইভর মাঝে। আর কমেন্টর মাধ্যমে যদি আপনারা জানাইতা চাইন, তাও আপনারা কমেন্টর মাধ্যমেও জানাইতা পারবা। প্রিয় ভিউয়ার্স, আমরা দেখতাম পারলাম এই এলাকার অনেক যুবক অকল আছইন, তারা এই রুগীটারে মানে সাহায্য করার লাগি অনেক চেষ্টা কররা। তারা বাজারে বাজারে আটারও একটা প্ল্যান আছে, নানি? যে মঙ্গলবাজার বাজারে বাজারে আটার লাগিও একটা প্ল্যান আছে। আউক্কা আমরা সকলে মিলিয়া এই যে বাইরে, এই যে, আচ্ছা, রুগীরে একটু ঘুরি লউক্কা, ঘুরি লউক্কা, কারণ বাতাস দের তো ঠান্ডার সময়। যে আউক্কা আমরা সকলে মিলিয়া এই যে বাইরে একটু একটু করি সাহায্য করিয়া আমরা একটু চিকিৎসার ব্যবস্থা করি। আপনার কিতা সমস্যা করে? আমার তো বর্তমানে খানি নাই, পেটো বেদনা, অপারেশন কইছে ডাক্তার সাহেবে, অপারেশন করতে অইলে অনেক টেকা লাগবে, এখন আমার তো টেকা পয়সা নাই, আমি বাড়িতে গিয়া অসহায় পড়ি রইছি, এই অবস্থায় আছি। আমারে আপনারা হকলে সাহায্য সহযোগিতা করতা, আপনারা সাহায্য সহযোগিতায় আমার অপারেশনটা অইতো, আমার বাচ্চা কাচ্চার রক্তে আমি বাঁচতাম। আর আমার বাচ্চা কাচ্চা সহ আমি মিলে আপনারার লাগি সবার লাগি দোয়া করমু আজীবন আমার। ধন্যবাদ। আমরার এক ভাইয়ে কইরা, ইটা বাংলালিংক নম্বর নানি? আমরার এক ভাইয়ে কমেন্টর মাধ্যমে জিকাইরা, ইটা বাংলালিংক নম্বরে নি ভাই, ইটা বাংলালিংক নম্বর, এজেন্ট নম্বর বিকাশ। আপনারা এই মুহূর্তে চাইলেও লাইভর মাঝে ফোন করতা পারবা, আর এই বিকাশেও টেকা চাইলে দিতা পারবা। আরক ভাইয়ে কইছইন, খুব ভালা উদ্যোগ নিছইন, ধন্যবাদ ভাই। আমিন, আমিন। প্লিজ ভাইয়াইন, যেরা দেখরা লাইভটা, এই যে অসহায় যে ভাইটার লাগি, আমরা একটু ও ভাইটা, ও ভিডিওটা আমরা একটু শেয়ার করি। হয়তোবা আমরার শেয়ারর কারণে আমরার কুনু আত্মীয় স্বজন বা ফেসবুকো আমরার ফ্রেন্ড লিস্টর মাঝে কেউ দেখিয়া ও ভাইরে সাহায্য করতা পারইন, সেম সওয়াব আমরাও পাইমু। এই যে ইকানো যে ভাইয়াইন অকল আইছইন, কেউর ই ভাই আপন কেউ নায়, কিন্তু কিতা লাগি আইছইন? যে সাহায্য করার লাগি। আপনারা যেলা সাহায্য কররা, তারা অলা ঠিক সাহায্য কররা। আমি ওই এক ভাইর গেছ থাকি মাততাম চাইমু, ভাই অক্কা, ভাইর গেছ থাকি থুড়া মাততাম চাইমু। আরক ভাইয়ে কইছইন যে আমিন, হেলাল উদ্দিন ভাইয়ে। তো আমি কমেন্টগুলা পড়মু আপনারার, তে এর আগে আমি ভাইর গেছ থাকি থুড়া পরিচয়, বই যাউক্কা ভাই অখনো, পরিচয় আর ভাই মাতার চেষ্টা করমু। আসসালামু আলাইকুম। আসলে আমরার ঐতিহ্যবাহী মোগলাবাজার ইউনিয়নের সিলেটি মাতুক্কা ভাই, সমস্যা নাই, এখানে সব সিলেটি আছে। ঐতিহ্যবাহী মোগলাবাজার ইউনিয়নের আমরার এই বাউরবাগ গ্রাম আসলে মানুষ মানুষের জন্য এই উদ্যোগে আসলে এই সিলেট টু লন্ডন এই পেজ বা এই টিভিটা আসছে আমরার গ্রামও। আমরা অত্যন্ত আসলে তারার কাছে কৃতজ্ঞতা জানাই যে তারা এই উদ্যোগটা নিছইন। আর আমরা আসলে আমি কইন বা আমরা যে পাঁচজনরে একটা কমিটি দেওয়া অইছে, ছয়জনরে। আর আমরা বড় ভাই বা আমাদের যারা মুরব্বী আছইন আমরার গ্রামর, তারা সবে মিলিয়া আলহামদুলিল্লাহ সবর মন মানসিকতা অত্যন্ত বালা। আর ও সুযোগে আমরা আগুয়াইরাম, আলহামদুলিল্লাহ যথেষ্ট আগুয়াইছি আমরা। এখন আপনারার সাহায্য সহযোগিতা ছাড়া আসলে কোনোভাবেই সম্ভব নায়। আমরা একার পক্ষে, আমরার গ্রাম হউক্কা, আমরার ব্যক্তি হউক্কা, একার পক্ষে কোনো সময় একজন ক্যান্সার রোগীরে আগুয়াইয়া নেওয়া কোনোভাবেই পসিবল নায়। যার ন্যায় আপনারার এই চ্যানেলটা এখানে আইছে। আর অবশ্যই আমি মনে করি ইনো আমার ভাই যদি উপকৃত অইন, আমিও উপকৃত অইমু। অবশ্যই আল্লায় যদি দুনিয়াত আমরারে না দেইন, অবশ্যই আখিরাতো দিবা, এর প্রতিদান দিবা। আর ধন্যবাদ জানাই আসলে তারারে বিশেষ করি আজকের এই উদ্যোগটা নেওয়ার লাগি। আশা করি একটা বড় অ্যামাউন্ট, একটা বড় অ্যামাউন্টের অভাবে তাইন কিন্তু এখন পর্যন্ত বাড়িতে পড়িয়া আছইন। আর বিশেষ করি আমরা নিছলাম। তো আপনার মাতানি জোরাম। সম্মানিত ভিউয়ার্স, আমরার এক মায়াবী জমশেদ ভাইয়ে কইছইন যে ইনশাল্লাহ আমি যা পারি দিমু। আপনারে ধন্যবাদ ভাই। তাইন কইছইন যে তান আব্বা কুরবানি ঈদের 2 দিন আগে ক্যান্সার রোগে মারা গেছইন। আল্লায় যেন তান আব্বারে জান্নাতবাসী করইন, আমিন। আর ভাইয়ে কইছইন যে কিছু টেকা যা পারইন দিবা। তো ই রোগর ভাইর বেমার অইলো গিয়া যে ক্যান্সার বেমার। ভাই মাতুক্কা। জি, ধন্যবাদ ভাই। আসলে অনেকে যোগাযোগ করা, আমার পার্সোনাল আমি শেয়ার করার পরে আমার ফ্রেন্ড বন্ধু যোগাযোগ করছইন। আমি আশা করি আসলে আমরার এক ভাইয়ে টেকা দিছইন কিছু বিকাশো, কইছইন যে কইতাম না, কিন্তু কইছইন যে থুড়া টেকা, ই কইয়া ভাই আমার শরম লাগের। ভাই আপনারে কইমু ভাই, ই টেকাটা আপনার লাগি থুড়া, কিন্তু এই যে ভাই, এই যে ভাইর লাগি নানি অনেক টেকা। ঠিক আছে ভাই, আমি টেকার অ্যামাউন্টটা কইরাম না, কিন্তু আপনার এই থুড়া টেকার লাগি আপনার গেছে কিচ্ছু অইতো পারে না, আমার গেছে কিচ্ছু অইতো পারে, কিন্তু এ ভাইর লাগি অনেক কিছু অইতো পারে। আউকা আমরা অউ যে এক ভাইয়ে অলরেডি কমেন্টর মাধ্যমে কইয়া তাইন অলরেডি বিকাশ দিলাইছইন, অলা আমরা একটু একটু করি সাহায্য করি। তো মাতুক্কা ভাই, ধন্যবাদ। ধন্যবাদ ভাইরে। আসলে ভাই যে কথা কইছইন, আসলে আপনারা 200, 500, 1000, আসলে যে 5000 দিতে অইবো ইলা কুন্তা নায়, দশের লাঠি একের বোঝা। এই সমন্বয় বা এইটাই কথা নিয়া আগে নিয়া আমরা আগুয়াইতাম। জি, জি, আগুয়াইতাম আমরা। আসলে হয়, অনেক, যে আমরা সবউ সিলেটি, আমরা সিলেটি মাতি। আসলে ওকে, ধন্যবাদ। অনেকে আসলে ফোন দের আমারে। আমরা ভাইরে, ভাই তারারে ধন্যবাদ। আমরার জাকির ভাই, বড় ভাই তারা আছইন আমরার লগে, আরো আছইন আমরার অপু ভাই, নাজমুল ভাই, শামসুল ভাই সহ আমরার এলাকার অনেক স্যার আছইন সহ সবাই। আসলে ক্যান্সার তাইন, লিভার ক্যান্সার, এখন প্রায় শেষ স্টেজে মেবি আছে না, শেষ স্টেজে আছে। আসলে বা ভালা একটা ইয়ত আছইন ভাই, অনেক টেকার দরকার। ডাক্তারে কইছে অপারেশন একটা বড় একটা দরকার। আসলে অপারেশন করতে গিয়া অনেকগুলো টেকার দরকার, হিউজ অ্যামাউন্ট দরকার। আসলে আমরার যে সামর্থ্য, ইটা নিয়া যে আসলে আমরা শুধুমাত্র ঔষধ পাতিটা চালাইতাম পাররাম, আমরা যে উদ্যোগটা নিছলাম। এখন আপনারা যদি বড়ভাবে করইন, তাইলে তান যে আশা, এখনো তাইন গত একদিন আমরারে কইছইন রুগী যে তান খুব ইচ্ছা বাঁচার, তাইন কইছইন যে আমি মরি আর বাঁচি, আমারে একটা অপারেশনো নেউক্কা আপনারা। আমরারে অউ ব্যক্তিটা তাইন জানাইছইন, আসলে ওটাও আমরা চাইরাম তান শেষ ইচ্ছাটা পূরণ করতাম। এখন আপনারা যদি না আগুয়াইন, আসলে এই ইচ্ছাটা পূরণ করা যাইতো নায়। আমরা চাইরাম যে তান যে শেষ ইচ্ছাটা আছিল, তান অপারেশন পর্যন্ত যাইতা, অউটুকু পর্যন্ত যদি আমরা যাইতে পারি। জি? জি। ওটা তা করবা, আরো বিকাশ নাম্বারটা কইবা আমার তানভীর ভাই। 01973908724, বিকাশ এজেন্ট। সম্মানিত প্রিয় ভিউয়ার্স, আরকজন ভাই, ভাই, আপনে আইউক্কা কেনে? আপনে আইউক্কা। প্রিয় ভিউয়ার্স, আপনারা যে যেখান থাকি দেখরা, বিশেষ করি আজকের এই আমরার এই ক্যান্সার রোগে আক্রান্ত রুয়েল মিয়া ভাই, তান এই বেমারটার লাগি আপনারা সাহায্যর হাতটা বাড়াইয়া লইয়া আউক্কা। আপনারা জানইন, ক্যান্সার রোগে কিন্তু আমরার দেশো অনেক মানুষ প্রতিনিয়ত কিন্তু মারা যাইরা। খুব কষ্ট লাগের এবং খুব দুঃখ লাগের। আজকে আমরা আইছি এমন একজন ভাই, তাইন বিভিন্ন সময় বিভিন্ন মানষরে সহযোগিতা করি আইছইন। একজন শ্রমিক ভাই, তাইন শ্রমিক আছলা, তাইন বিভিন্নভাবে গাড়ি চালাইছইন, অনেক মানুষরে, অনেক রুগী অকলরে, ডেলিভারি রুগী অকলরেও লইয়া গেছইন, অনেক বেমারি অকলরেও কিন্তু তান গাড়ি দিয়া বহন করিয়া বিভিন্ন জাগাত লইয়া গেছইন। জি ভাই। মামুন আহমদ ভাইয়ে কইছইন, তাইন সৌদি আরব থাকি দেখরা, তাইন বেতন পাইয়ারলে দিবা, তান উদ্দেশ্যে। আলহামদুলিল্লাহ, আমরার মামুন আহমদ ভাই সৌদি আরব প্রবাসী। আসলে আমরার প্রবাসী ভাই অকলর যে এত মন মানসিক উদার মন, যে ভাই অকলে আসলে বিভিন্নভাবে সহযোগিতা করিয়া আইন। আমরার এই সিলেট টু লন্ডনো যখন আমরা রুগী লইয়া আই, আমরার প্রবাসী ভাই অকলে এমন সহযোগিতা করইন। জাজাকাল্লাহ ভাই, আপনারার এই সহযোগিতারে আল্লায় আরো দীর্ঘায়ু করউক, আবো কামিয়াবি করউক, আপনার দিন দুনিয়ায় আল্লায় ভালাই করউক ভাই। ভাই, আমরার একজন ভাইরে আমরা মাতাইমু, বিশেষ করি এই রুয়েল ভাইর লাগিয়া, মঙ্গলবাজার বাজারর ব্যবসায়ী ভাইয়ে তারা নিজ উদ্যোগ দিয়া আমরার এই ছয়জন যুবক ভাই, আমরার লাখান সমবয়সী, তারা আসলে চিন্তা করছইন রুয়েল ভাইর লাগি কিচ্ছু করার দরকার, এর লাগি কমিটি করছইন, আমরারে ইনভাইট করছইন, আমরা ভাইরে একটু মাতানির চেষ্টা করমু। ভাই, একটু তো আপনার পরিচয় দিয়া মাতবা। জি, আসসালামু আলাইকুম। আমার নাম শাহজাহান। আমার বাড়ি আসলে মোগলাবাজার ইউনিয়নো 9 নম্বর ওয়ার্ডো, কিন্তু আমি যে ওয়ার্ডো আইছি, এটা কত নম্বর ওয়ার্ড? এটা 3 নম্বর ওয়ার্ড। আমি 9 নম্বর ওয়ার্ডর বাসিন্দা, কিন্তু আইছি আমি 3 নম্বর ওয়ার্ডো। কিতার লাগি? একজন মানুষ আমার চকুর সামনে দেখরাম যে অবস্থা, ক্যান্সার রোগে আক্রান্ত। আমরা যদি মানুষ মানুষর পাশে দাঁড়াইতাম পারি, মানুষ মানুষর লাগি হেল্প করতাম পারি, হয়তো দুনিয়াত আমরা কিছু পাই বা না পাই, কিন্তু কাইল কিয়ামতর দিন আল্লাহ পাক রব্বুল আলামিনে এর উসিলায় আমরারে হয়তো জান্নাত নসিব করিলিতা পারইন। আমিন। দুনিয়াত আমরা যে কিচ্ছু করলেও তার বিনিময়ে খালি দুনিয়াত পাইতাম অইবো, ইলান কিচ্ছু নাই। কিছু জিনিস আছে যা করিয়া যাওয়া লাগে, যে যাওয়ার পরে কাইল কিয়ামতর দিন হয়তো এর উসিলায় আমরারে আল্লায় জান্নাতটা, আমরা মুসলমান হিসাবে আমরা আশা করতাম পারি যে আমরা কাইল কিয়ামতর দিন মরার পরে জান্নাতটা যেন আল্লায় আমরারে দেইন। তে আমি অউ চিন্তা ধারণা থাকিউ আমি আইছি, আল্লায় আমারে দুনিয়াত নাও দিলা, কিন্তু আমার কারণে যদি অউ মানুষটার একটু হেল্প অয়, তাইলে এর উসিলায় যদি না কাইল আল্লায় আমারে জান্নাত নসিব করইন। তো তো আপনারা সবে যে যত পারইন হেল্প করবা, যে যত পারইন আপনারা হেল্প করবা। 5000, 10,000 ইলান কিচ্ছু দেওয়া লাগবো, ইলান কিচ্ছু নাই, যে যত পারইন। হেনে আমরার গেছে হয়তো যার যে সামর্থ্য অনুযায়ী আমরা চাইলে যে মানুষরে বাঁচাইলিতাম পারমু, কোটি কোটি টেকা খরচ করিয়া, ইলান কিচ্ছু নাই। কিন্তু আমরা যদি দেই, মনর একটা শান্তি পাইমু যে অউ মানুষটারে আমরা হেল্প করছি। আর অউ মানুষটা যদি আমরার হেল্পর কারণে আল্লায় তারে ই অবস্থা থাকি একটু ভালা অবস্থার মাঝে আনইন, আর অউ মানুষটা আগে কর্মজীবী মানুষ আছলা, একজন ড্রাইভার মানুষ, শ্রমিক মানুষ, পেশায় তাইন ড্রাইভার, তাইন আগে খুব শ্রম দিয়াও তান ফ্যামিলি, মা, বাপ, বউ, বাচ্চা সবরে লইয়া তাইন থাকতা। এখন হয়তো তানরে আল্লায় অসুস্থ করিলাইছে, তাইন আমরার চউখর সামনে পড়ি গেছইন, তান ই সামর্থ্য আর নাই। এখন আমরার চউখর সামনে তো তাইন ই অবস্থায় যাইতাগি পারইন না। তান যদি আর্থিক অবস্থা ভালা থাকতো, হয়তো তাইন ইলান আমরারে ডাকলা না অনে, আমরাও তান লাগি আওয়া লাগলো না অনে। তান সাধ্য অনুযায়ী তাইন চেষ্টা করলা অনে বাঁচার, তাইন যত সময় পারইন। তান ই সাধ্যটা নাই হিসাবে তাইন আমরারে কইছইন, আমরার গেছে আত পাতিছইন, আমরাও আপনারার গেছে আত পাতিরাম। আপনারা যে যত পারইন, আপনারার সাধ্য অনুযায়ী আপনারা হেল্প করবা, আর অউ মানুষটার লাগি দোয়া করবা, আমরা সবর লাগি দোয়া করবা। অটাউ আমার কথা। আসসালামু আলাইকুম। জাকির ভাই, কিছু সম্মানিত প্রিয় ভিউয়ার্স, আসলে আমরার অনেক বিদেশি, দেশি এবং প্রবাসী ভাই অকলে কমেন্ট কররা। ফাহান ভাই আমিন লেখছইন ভাই, আমিন ভাই, আল্লায় আপনারে জয় করউক ভাই, আমরার ই ভাইর লাগি দোয়া করবা। আর অনেক ভাইয়াইন্তে কমেন্ট কররা, ইনশাআল্লাহ আমরা কমেন্টগুলা পড়ার চেষ্টা কররাম ভাই অকল। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা দেখতা পাররা যে এই মুহূর্তে আমরার ভাই, আমরার অনেক ভাইয়াইন্তে কমেন্ট কররা, ধন্যবাদ ভাই অকলে, আপনারা সাহায্যর আতটা বাড়াইয়া দেউক্কা। আপনারা যদিন মনে করউক্কা আপনারার তৌফিক নাই, আমার লাখান সহযোগিতা করতা পাররা না, তাইলে একটা শেয়ার মারি দেউক্কা। আমরা প্রত্যেকে ফেসবুক চালাইরাম, ইউটিউব চালাইরাম, বিভিন্ন নেট ইউজ কররাম। আমরা যদিন আমরার টাইমলাইনো যদিন একটা শেয়ার করিলাই, তাইলে দেখা যাইবো ই শেয়ারর কারণে আমরার ভাই রাজশাহী থাকি ফোন করিয়া কইছইন, টেকা দিছইন, আর দিয়া কইছইন যে আমরা সকল ভাইয়াইন্তে যদিন অলা, তাইন যেলা 100 টেকা করি দিছইন, 200 টেকা করি, 100 টেকা করি যদিন দেই, তে ই ভাইর লাগি অনেক টেকা অইবো। আলহামদুলিল্লাহ, আমরার একজন বাংলাদেশর রাজশাহী একটা বিভাগর একজন ভাই, তাইন ই ভাইয়ে আমরার ই ভাইর অবস্থাটা দেখিয়া একটু সহযোগিতা করছইন। তো অউ ভাইয়ে আবার কইছইন যে যদিন আমরা প্রত্যেকে যদিন এইভাবে 100 টেকা, 50 টেকা, 200 টেকা সহযোগিতার যদিন আতটা বাড়াইয়া দেই, তাইলে হয়তো আমার ই ভাইর চিকিৎসাটা করাইতা পারবা, আপনারার লাগি দোয়া করবা। প্রিয় ভিউয়ার্স, দেখউক্কা, আপনারা যদিন, আপনে আমি দেখউক্কা আজকে সরজমিনে অখানো ভাইর লাগি মাতিরাম, কাইল হয়তো দেখা যাইতো পারে আপনেও তো অসুবিধার মাঝে পড়িযিতা পারইন, আমিও অসুস্থ অইযিতাম পারি, কারণ হায়াত মউত রিজেক আল্লার আতো। আমরা কেউ এই দুনিয়াত থাকতাম নায়, সবউ এই দুনিয়ার মায়ারে ত্যাগ করিয়া একদিন আমরারে তিন টুকরা কাফন দিয়া আল্লায় বেড়াইয়া নি আল্লার ঘরো গিয়া হাজিরা দিতে অইবো। আপনারা জানইন, এই করোনা ভাইরাসে কত মানুষ মারা গেছইন, কত মানুষর জানাজা পর্যন্ত অইছে না। আমরা দুঃখর সাথে জানাইতাম চাইরাম, কত মানুষরে দেখছি যে আপনার রশিদি বান্ধিয়া নিয়া দাফন কররা, এত কষ্ট লাগছে। এই দুরবস্থা থাকি যে আল্লায় আপনারে আমারে হেফাজতে রাখছইন, বালা রাখছইন, যে মানুষ মারা যাওয়ার বাদে ই মানুষর লগে আর কুচ্ছু থাকে না। অউ মানুষরে জানাজাটা পর্যন্ত আল্লায় হুকুম নাই, তাইন জানাজাটা অইছে না। তো প্রিয় ভিউয়ার্স, আমরা আপনে আমি আল্লার দরবারো একদিন হাজিরা দিতে অইবো। এই যে ভাই, দুনিয়ার এই যে সম্পদ, আপনে কোটি কোটি টেকার মালিক অইলেও কিন্তু হউ তিন টুকরা কাফন লইয়া আপনে যাইতে অইবো, মহিলা অইলে পাঁচ টুকরা লইয়া যাইতে অইবো। প্রিয় ভিউয়ার্স, আল্লার ওয়াস্তে আমরার ই ভাইরে 50টা টেকা নায় দেউক্কা, মনো করউক্কা আপনার মোবাইলো ভরতা আছলা 50টা টেকা, মনো করউক্কা আপনে 100টা টেকা আপনে এখানো বইয়া ফ্রেন্ড বন্ধুরে লইয়া চা খাইতা আছলা। আমরার ই ভাইরে যদিন 50 টেকা, 100 টেকা, 500 টেকা, আপনার যা সামর্থ্য আছে, 5000 টেকাও দিয়া, যা সামর্থ্য আছে আপনার দিয়া সহযোগিতা করইন, তাইলে দেখা যাইবো ইনশাআল্লাহ যাইবা। আমি আবারও আমরার এই চাচি একটু তা চাইয়া মাতবা, আমরার দেশ বিদেশর অনেক ভাই বইন অকলে, হ্যাঁ, কমেন্ট পড়তাম অসুবিধা নাই, অনেক ভাইয়াইন্তে মাতিরা, আপনে একটু তা মাতউক্কা, আপনে করউক্কা, দিয়া মাতউক্কা। আসসালামু আলাইকুম। ক্লান্ত জীবন না কিতা? এক ভাইয়ে কইছইন সৌদি থাকি 1000 টেকা দিছইন। আলহামদুলিল্লাহ। ক্লান্ত জীবন, হ্যাঁ। আসসালামু আলাইকুম। কোন নাম্বারে দিব? নাম্বার চাইরা। বাবা অকল, আমি আপনার গেছে চাইয়ার, আমার বাইচ্চাগু তো দেখরা অকলে, আমার বাইচ্চাগুরে থুড়া সাহায্য আপনারা দেউক্কা, আপনারা করউক্কা, আমি আপনাইন্তর লাগি দোয়া করমু, আমার বাইচ্চাগুর লাগি দোয়া করইন যেন আমার বাইচ্চাগুরে আল্লায় সুস্থ বানাইতা। আপনারারে আল্লায় দিছইন, আল্লায় আরো দিতা বেশ করি, দোয়া করি আর আল্লার দরবারো আমার বাচ্চাগুরে আল্লায় শফাখান করতা মাবুদে। সম্মানিত প্রিয় ভিউয়ার্স, আমরার একজন সৌদি আরব প্রবাসী ভাইয়ে, তাইন 1000টা টেকা দিবা। আলহামদুলিল্লাহ, আপনারা আলহামদুলিল্লাহ কইন যেন। আল্লায় আমরার ই ভাইরে সদগায়ে জারিয়ারে কবুল আর মঞ্জুর করতা। প্রিয় ভিউয়ার্স, আমরা আসলে এমন একটা মানব জাতি, আমরার মাঝে যদি মানবতা জিনিসটা থাকে না, তাইলে আমরা মানব জাতি নায়। আজকে দেখউক্কা, আমরা কত কষ্ট কররাম, এই দিনরে রাইত কররাম, পরিশ্রম কররাম, করিয়া এই দুনিয়ার জমিনো কোটি কোটি টেকার জাগা সম্পত্তি সব রাখিয়া একদিন এই দুনিয়ার মায়া ছাড়িয়া আল্লার গেছে হাজিরা দিতে অয়। মুস্তাকিন। আপনার গেছে হচ্ছে নি? আলহামদুলিল্লাহ, একজন ভাইয়ে মুস্তাকিন নাম, ভাইয়ে বিকাশে 1000টা টেকা দিছইন, আলহামদুলিল্লাহ। ভাই আল্লার এই দানরে আল্লায় কবুল আর মঞ্জুর করউক্কা। আরো বেশি বেশি করি আল্লায় ভাইরে রুজি রোজগারর তৌফিক দান করউক্কা। সম্মানিত প্রিয় ভিউয়ার্স, আমি আরো একজন ভাইরে মাতানির চেষ্টা করমু, জাকির ভাই। তো জাকির ভাই, একটুতা সামনে আইউক্কা। আর এই আমরা কিছু কমেন্ট পড়রাম ভাই অকল, আপনারা সব লগে থাকবা। এমডি রুহুল আমিন ভাই, ভাই বিকাশ নাম্বারটা দেও। ভাই, আপনে একটুতা কষ্ট করিয়া যদি আমরা ডিসক্রিপশন বক্সো আছে, আমি আবারও কইরাম, 01973908724। অউ নাম্বারো আপনে পার্সোনাল বিকাশ নাম্বার আছে, রুহুল আমিন ভাই, আপনে যদি সহযোগিতার হাত বাড়াইয়া দিন না, sorry, agent number, আপনে এই সহযোগিতাটা করতা পারবা। প্রিয় ভিউয়ার্স, আল্লার কাছে আইয়া দেখউক্কা, আমরা মাগরিবর সময় মিলাই যার। আপনে আমি একদিন এই দুনিয়াত কেউ থাকতাম নায়। আপনারা একজনতা ভাই যাইবা না, একজনতা ভাইও না, 10টা টেকা দিয়া নায়, 50টা টেকা দিয়া নায়, 100টা টেকা দিয়া নায়। আমার এই রুহুল আমিন ভাইরে, ক্যান্সার রোগে আক্রান্ত ভাইরে দিয়া সাহায্য করউক্কা। ভাই অকল, এই দুনিয়ার টেকা পয়সা, ধন সম্পদ আমরার কিচ্ছু কামো লাগতো নায়। কামো লাগবো কুনটান জানইন নি? নেক আমল কামো লাগবো। নে আপনে ভালা এক জিনিস করউক্কা, মসজিদ মাদ্রাসা করউক্কা, গরিবরে সহযোগিতা করউক্কা, একজন বেমারি ভাইরে সাহায্য করউক্কা, অতাও কিন্তু দুনিয়াত কামো রইবো। প্রিয় ভিউয়ার্স, আপনারা যে যেখান থাকি পারইন, যদি আল্লায় সহযোগিতা কাতার থাকি, আলহামদুলিল্লাহ, একজন ভাই কাতার থাকিয়া তাইন সাহায্যর হাত বাড়াইয়া দিছইন। বিশেষ করি তাইন কইছইন কিছুদিনর ভিতরে কাতার থাকিয়া ইনশাআল্লাহ আমরারে টেকা দিবা, আমরা, সরি, আমরারে নায়, আমরার অউ ভাইরে টেকা দিবা। ইনশাআল্লাহ ভাই, আপনার লাগি দোয়া করি, আল্লায় আপনার এই রুজি রোজগারর মাঝে বরকত দান করউক্কা, আল্লায় আপনারে ভালা করউক্কা ভাই, দুনিয়া আখেরাতে আপনার ফ্যামিলিরে সবরে আল্লায় শান্তি করউক্কা। সম্মানিত প্রিয় ভিউয়ার্স, আমি কিছু কমেন্ট পড়রাম। জহিরুদ্দিন ভাই, আল্লায় সুস্থতা দান করউক্কা, আমিন ভাই। অলা আপনারা দোয়া করলেও অনেক মানষে গাজীপুর ইলাশপুরর 1000 টেকা দিরা তাইন। আলহামদুলিল্লাহ, গাজীপুর ইলাশপুরর একজন ভাই, তাইন দুবাই প্রবাসী, 1000টা টেকা দিবা। আলহামদুলিল্লাহ, আল্লায় আমরার ই ভাইরে আরো তৌফিক দেউক্কা বেশি করিয়া, আল্লায় ই ভাইরে আরো তৌফিক দিতা, আল্লায় যাতে তাইন আরো বিভিন্নভাবে সহযোগিতা করতা পারইন। আর সম্মানিত প্রিয় ভিউয়ার্স, আপনারা কমেন্ট করউক্কা, কমেন্ট করিয়া নায় আমরারে জানাউক্কা। আপনে হয়তো 100টা টেকা দিলা, আমার আরোজন ভাইয়ে কইতা পারইন 200টা টেকা দিবা। প্রিয় ভিউয়ার্স, আপনারা দয়া করিয়া আল্লার ওয়াস্তে আমরার ই ভাইরে সহযোগিতার হাতটা বাড়াইয়া দেউক্কা। দেখউক্কা, আমরা এই দুনিয়ার জীবনো কেউ চিরস্থায়ী থাকতাম নায় ভাই। আপনে বিদেশ থাকউক্কা, এই প্রবাস জীবনো কাটাইয়া আজকে 30 বছর, 40 বছর কাটাইয়া আইবা ভাই। আজকে আপনে যখন মারা যাইবা ভাই, আপনার হয়তো ফ্যামিলি কেউ থাকতো নায় লগে, কেউ থাকতো নায় দুনিয়াত, আপনার আত্মীয় স্বজন কেউ থাকতো নায়। থাকবো কুনটা জানইন নি? আপনে বিদেশ থাকি যে এই রুহুল ভাইরে 1000টা টেকা দান করছইন, অউ দানর সদগায়ে জারিয়া হিসাবে আপনার লগে থাকবো। সম্মানিত প্রিয় ভিউয়ার্স, আমি আপনার আবারও কমেন্ট পড়রাম। সুযোগ আহমদ, এটা আমাদের সিলেটের কোন জায়গা পড়ছে ভাই? এটা অইলো গিয়া মৌলভীবাজার। কিতা? আন্তরিকভাবে দুঃখিত। আসলে আমি অনুরোধ কররাম, আমরার কুনু অ্যাডমিন ভাই যদি, আমরার সিলেট টু লন্ডনর অ্যাডমিন ভাই যদি একটু ঠিক করি দেইন ভাই, এগু পার্সোনাল নম্বর না, এগু এজেন্ট নম্বর অইবো, আমরা পার্সোনাল ভুলে হয়তো লেখিলিছলাম। জাহিদ হাসান শেখ ভাই, আমি 200টা টেকা দিমু। আলহামদুলিল্লাহ ভাই, আল্লায় আপনার এই দানরে সদগারে কবুল আর মঞ্জুর করতা ভাই, আল্লায় আপনার এই দানরে সদগারে কবুল আর মঞ্জুর করতা। আরোজন ভাইয়ে রাজশাহী থাকি 100টা টেকা দিরা, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আরোজন ভাইয়ে, ভাই আপনারা বিকাশ নম্বরটা দেউক্কা ভাই, বিকাশ নম্বরটা দেওয়া আছে ভাই, একটু কষ্ট করি আপনে আমরা ডিসক্রিপশন আলহামদুলিল্লাহ, আরোজন প্রবাসী ভাই, এরা অইলা গিয়া আমরার দেশর সূর্য সন্তান, যারা এই দিনি আমল ও বিভিন্ন জিনিস, এই সিলেট টু লন্ডনো গরিব অকলর লাইভ যখন লই আই, এই প্রবাসী অকলে ভাই আমরারে কুনু সময় খালি দেইন না। এই দেশর ভাইয়াইন্তে আমরা বিভিন্নভাবে সহযোগিতা করইন। আর কিছু টেকা পাঠাইরা আমরার একজন প্রবাসী ভাইয়ে, তাইন ফোন দিছইন কমেন্ট করা। আর আরক ভাই আমি ওমান থাকি, এমডি খালেদ ভাই, আমি ওমান থাকি ভাই 1000 টেকা দিমু। আলহামদুলিল্লাহ, আল্লায় আপনার এই দানরে সদকারে ভাই কবুল আর মঞ্জুর করউক্কা। এই দান সদকারে আল্লায় আপনার জিন্দেগির তামামরে আল্লায় বালা করতা ভাই, আমি গুনাগার। আরো জন ভাইয়ে জবান মিয়া ভাই 10,000 টেকা দিবা, আলহামদুলিল্লাহ। 10,000 টেকা দিবা। আল্লায় এই ভাইরে দান সদকারে, আল্লায় এই ভাইরে দান, আমিন। আপনারা হকলে আলহামদুলিল্লাহ বলেন জানো। আল্লায় এই ভাইরে, আল্লায় জবান ভাইরে, আল্লায় সাহায্য করতা, তাইন বিদেশর জমিনো আছইন, আল্লায় তানরে সব ধরনর বিপদ আপদ থাকিয়া, সব থাকি হেফাজতে রাখতা। ভাই অকল আপনারা একটুতা কমেন্ট করি জানাউক্কা, আর নাইলে দোয়াখান করউক্কা ভাই কমেন্ট করিয়া। আল্লায় আপনারারে সবরে শান্তি করউক্কা। আমরা এই পর্যায়ে আমরার এই মারে আবারও মাতাইমু। হ্যালো, হ্যালো, আসসালামু আলাইকুম। জাকির ভাই, ওগুতা লাউড স্পিকার দিয়া মাতাও। আসসালামু আলাইকুম ভাই। হ্যালো। জি ভাই, আলহামদুলিল্লাহ, আমি ভালা আছি, আপনে ভালা আছইন নি? ওই যে আরো জনে 500 টেকা দিবা কুয়েত থাকি। জি ভাই, ইটা অইলো এজেন্ট নম্বর ভাই, এজেন্ট নম্বর ভাই, সরাসরি এজেন্ট নম্বর আছে এবং আপনে দেখতা পাররা যে আমি ভাইর কান্দাত বনো আছি, বুঝছইন নি? ধন্যবাদ ভাই, ধন্যবাদ ভাই। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা দেখতা পাররা, আমরার প্রবাসী ভাই অকলে যারা রেমিটেন্স যোদ্ধা, যারা টেকার কারণে, যারা এই দিন রাইত পরিশ্রমর কারণে এই আমরা সোনা মসজিদ, মাদ্রাসা, অসহায়, দরিদ্র সবর কিন্তু এরার উসিল্লায় কিন্তু আল্লায় আমরারে চালাইরা। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা দেখতা পাররা আরো ভাইয়াইন্তে কমেন্ট কররা। আব্দুল নূর ভাই, ভাই আমি সৌদি আরব থাকি 1000 টেকা দিমু, আলহামদুলিল্লাহ। বক্কর ভাই, দোয়া রইল ভাই, আলহামদুলিল্লাহ। নামজানি আহমদ ভাই, আলহামদুলিল্লাহ, দোয়া করছইন ভাইয়ে। আর হৃদয় খান ভাই, ভাইটা আপনে আপনার দয়া করি কিছু সুস্থতা দান করউক, আলহামদুলিল্লাহ। ভাই, ওলা ভাই, আপনারা যদি দোয়া করইন ভাই, তাইলে অউ দোয়ার বরকতে আল্লায় আপনারে বাড়াইয়া দিতা। আব্দুল আজিজ ভাই, আমি 500 টেকা দিমু কুয়েত থাকি, আলহামদুলিল্লাহ। আমরার কুয়েত থাকি আরো জন ভাইয়ে 500 টেকা দিবা। আর সম্মানিত প্রিয় ভিউয়ার্স, আপনারা ভাই অকলে আপনারা দয়া করিয়া বিভিন্নভাবে আপনারা সহযোগিতার হাতটা বাড়াইয়া দেউক্কা। আমরা কিছু ভাই, এই জাকির ভাই, আইউক্কা। আইউক্কা, জাকির ভাই, মাতউক্কা আপনে। আসসালামু আলাইকুম। আমরা ঐতিহ্যবাহী মোগলাবাজার, দক্ষিণ সুরমা থানা, দক্ষিণ সুরমা উপজেলা, বারুবাগ গ্রামের বাসিন্দা। জি। আর একটা সিলেটর জানমিয়া ভাই, আমি সৌদি আরব থাকি, গহরপুর বাড়ি সম্ভবত। ভাইয়ে 1000 টেকা দিবা 30 মিনিটর মাঝে, আলহামদুলিল্লাহ। আয়ান বেন ভাই, আমি লন্ডন থাকি বলতেছি, আমি শনিবারে 2000 টেকা দিমু, আলহামদুলিল্লাহ। আর রিয়াজউদ্দিন ভাই, দোয়া রইল। আনিয়াল ভাই, তাইন লন্ডন থাকি 2000 টেকা দিবা, আমরা কমেন্ট পড়িলছি, ইনশাআল্লাহ, আপনে মাতউক্কা ভাই। আরেকজন ভাইয়ে। তো আপনারা জানইন, অত সময় আমরার সহযোদ্ধা যারা আছিল, সিলেট টু লন্ডন পেজর অ্যাডমিন, সবে মাতিছইন, আপনারার গেছে সাহায্য সহযোগিতা কররা, হুনিয়া ভালা লাগের। আর আমরা বিগত এক মাস থাকি আমরা একটা কমিটি করছি, আপনারা জানইন, আমরা তথা বারুবাগ গ্রামবাসী মিলিয়া এখন ইখানো ইনভলভ অইছইন সারা দক্ষিণ সুরমার মানুষও। ইখানো আমরার লগে সহযোগিতার হাত বাড়াইছইন, পাশাপাশি আপনারাও আমরার লগে সহযোগিতা করতা, সহযোগিতা করতা। আর হুনিয়া খুশি অইরাম, অনেক ভাইয়াইন্তে এই মুহূর্তে সাহায্যর হাত বাড়াইছইন, আল্লায় আপনারার দানরে কবুলে মঞ্জুর করতা। আর আমরার এই যে রুগীর কান্দাত আছি, রুগীর তিনটা বাইচ্চা, বড় বাইচ্চা মেয়ে 5 বছর, আর এরপরে আর কি বাকি দুইজন। ও মাতো, জাকির ভাই মাতবা এখন। আলহামদুলিল্লাহ ভাই, 10,000 টেকা আগে পড়ছি ভাই, আলহামদুলিল্লাহ, আল্লায় আপনার এই দানরে ভাই কবুল আর মঞ্জুর করতা। ভাই, আপনে দেখউক্কা ভাই, একটা বার যদি আমরা চউখ লাগাইয়া যদি বালিশর লগে কল্লা লাগাই, একটা বার যদি চিন্তা করি যে আমরা লাখান অউ আমরার অউ ভাই আছলা এক সময়, এক সময় অউ ভাইয়ে গাড়ি চালাইছইন, এক সময় দাপট করি বেড়াইছইন, আমরা লাখান খেলাধুলা করছইন, বিভিন্নভাবে তাইন বিভিন্ন সামাজিক সংগঠনর লগে জড়িত আছলা। আজকে এই ভাই অসুস্থ, আজকে এই ভাইর শক্তি আল্লায় নিছইন গিয়া। তেমনি ভাবে আমরারে যদিন আল্লায় অলা শক্তি নেইন গিয়া, আমরার জবান বন্ধ করিলাইন, আমরা যদিন অসুস্থ অই যাই, তাইলে কউক্কা চাইন, এই ভাই অকল, এই ভাই আমরা এই যদিন অসুস্থ অই যাই, তাইলে আমরার এই ভাইরে কউক্কা চাইন, আমরা যেলা, আমরা যদিন অসুস্থ অই যাই, তে এই ভাই লাখান আর আটতাম পারমু নি আমরা? সম্মানিত প্রিয় ভিউয়ার্স, দয়া করি আপনারা বিভিন্নভাবে আপনারা দেখউক্কা সহযোগিতা করা। একবার মন লাগাইয়া আমরার অউ ভাইরে দেখউক্কা, তানর অবস্থাটা। মানে 32টার হাড্ডি যে আছে তান শরীলো সবটিন হাড্ডি দেখা যার। আলহামদুলিল্লাহ, আলাল মিয়া ভাই, আমি দুবাই থাকি 500 টেকা দেওয়া দিমু। আলহামদুলিল্লাহ, আল্লায় আপনার এই দানরে সদকারে কবুল আর মঞ্জুর করুক ভাই। আর একজন ভাইয়ে, লায়েস আহমদ লায়েস ভাই 200 টেকা দিমু। আলহামদুলিল্লাহ ভাই। ভাই, 200, 150, 2000, 1000, যা আপনার তৌফিকে বেড়ে ভাই। মনো করউক্কা আমরার অউ ভাইর লাগি 10টা টেকা না দিয়া আমরার অউ ভাইরে সহযোগিতা করউক্কা ভাই। কারণ আপনে আমি এই দুনিয়ার মায়া ছাড়িয়া যাইমুগি ভাই, একজনতা ভাই খালি যাইবা না ভাই, একজনতা ভাই খালি যাইবা না, একজনতা ভাই খালি যাইবা না ভাই, 10টা টেকা না আমরার এই ভাইরে দিয়া যাউক্কা ভাই। কারণ আপনার এই সদগায়ে জারিয়াটা কাইল কিয়ামতর ময়দানো আল্লায় আপনারে বদলা দিবা। আসলে ভাই খুব অসুস্থ। ওমান থাকি খালেদ ভাই কইছইন টেকা দিরা, 1000 টেকা। আলহামদুলিল্লাহ, ওমান থাকি একজন আমরার রেমিটেন্স যোদ্ধা জনাব খালেদ আহমদ ভাই 1000টা টেকা দিবা। আলহামদুলিল্লাহ ভাই, আপনারে দোয়া করি, আল্লায় আপনারে শান্তি করুক ভাই, আপনার ফ্যামিলির সবরে শান্তি করুক। আমিন। এমডি খালেদ আহমদ, 1000 টেকা কইছইন ওমান থাকি। ভাই, পড়ছি, পড়ছি ভাই, ইনশাআল্লাহ। আমরার ভাই অকলে দয়া করি ভাই কমেন্ট করউক্কা ভাই। আমরার প্রবাসী ভাই অকল শুক্রবারই দিন ভাই দেখউক্কা, এমন একটা রহমতর দিন, সাপ্তাহিক একটা ঈদর দিন ভাই। এই শুক্রবারই দিন দেখউক্কা, আসর এবং মাগরিবর মাঝখানো কিন্তু দুনিয়ার ধ্বংস অওয়ার সময়, এই কিয়ামতর সময় ভাই, এই আসর আর মাগরিবর সময়টা শুক্রবারই দিন ভাই। আপনে চিন্তা করি দেখউক্কা, আগামী বছর আপনে বাঁচবানি, আমি বাঁচমুনি ভাই, কেউ গ্যারান্টি দিতো পারতো নায়। আমি যে অন্তাকি ভাই লাইভ করি, আমার বাড়ি গোলাপগঞ্জ, আমি যাইতাম পারমু, ইলা কুনু যে অইতো নায় ভাই। সম্মানিত প্রিয় ভিউয়ার্স, সেলিম আহমদ ভাই, আব্দুল সালাম ভাই, সৌদি আরব থাকি 500 টেকা দিমু, আলহামদুলিল্লাহ। নুরুল আমিন ভাই, ভাই আমি 300 টেকা দিমু, আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। আমি কিছু টেকা পাঠাইমু ভাই, ধরতাম না, ঠিকানা দিলাম না, তানর বাড়ি পাঠাইমু, আলহামদুলিল্লাহ। ভাই, তাইন বাংলাদেশর রাজধানী ঢাকার বুক থাকি শফিক ভাইয়ে এই রুল ভাইরে দেখিয়া জানে বর্তা চাইছে না, তাইন কইছইন, "ভাই, যা পারি আমার সামর্থ্য অনুযায়ী এই ভাইরে সহযোগিতা করমু।" আলহামদুলিল্লাহ, আলহামদুলিল্লাহ ভাই। ভাই মঈনুদ্দিন ভাই, আপনে আসলে, আমি ভারতের আসাম রাজ্য থাকি বলতেছি ভাই। ভাই, দয়া করিয়া আপনে একটু কষ্ট করিয়া আমরার যে সিলেট টু লন্ডনর যে আমরা লাইভ কররাম ভাই, আপনে আমরার ডেসক্রিপশন বক্সো তানর অ্যাকাউন্ট নাম্বার আছে এবং আমরা কমেন্ট করি পিন আপ করি দেওয়া আছে। আমরার যদি কুনু ভাই যদি থাকইন, বিশেষ করি সিলেট টু লন্ডনর অ্যাডমিন কুনু ভাই থাকইন, দয়া করি আমরার অউ ভাইরে তানরে একটুতা যদি তানর অউ অ্যাকাউন্ট নাম্বারটা দেইন ভাই, ভালো অয়। আসলে আমরা ভাই সবউ ভাই অসহায়, আমরা দুইও চউখ মুজিয়ারলে ভাই, আমরার দুনিয়াত কিচ্ছু নাই ভাই। আপনে চিন্তা করি দেখউক্কা, আপনে বউত টেকার মালিক অইতা পারইন, কোটি কোটি টেকার মালিক অইতা পারইন ভাই, দুইও চউখ মুজিয়া দেখউক্কা, আপনার একটা টেকা আপনার কামো লাগতো নায়, একটা টেকা আপনার কামো লাগতো নায়। যা লাগবো কুনটা জানইননি? মসজিদো দিছইন, মাদ্রাসাত দিছইন, এতিমখানাত দিছইন, অতাত কামো লাগবো। আলহামদুলিল্লাহ, আরকজন ভাইয়ে, বেলাল আহমদ ভাই, আলহামদুলিল্লাহ, লন্ডন থাকি ভাই 1000টা টেকা দিবা, আলহামদুলিল্লাহ। আমিন। আরো ভাইয়াইন্তে কমেন্ট কররা ভাই অকল, আপনারা সবরে ধন্যবাদ জানাইরাম, যারা এত কষ্ট করিয়া, এত প্রতিকূলতার মাঝে, এত অভাবর মাঝে, দেখউক্কা এই করোনা ভাইরাসর মাঝে আমরার বিদেশি ভাই অকলে কাম নাই, লকডাউন, বিভিন্ন সমস্যার মাঝেও, এত সমস্যার মাঝে ভাই আপনারা যে সহযোগিতার আতটা বাড়াইয়া দিছইন, আপনারার গেছে কৃতজ্ঞ ভাই। আত তুলি আমি গুনাগারে দোয়া করি, বিভিন্ন সহযোগিতা কররা। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা আরকজন ভাইয়ে, হাবিবুর রহমান জাহির ভাই 500 টেকা দিবা, আলহামদুলিল্লাহ ভাই, ধন্যবাদ। ইরন মিয়া ভাই, ভাই আমি বাহরাইন প্রবাসী, 1000টা টেকা দিবা, আমরার ইরন মিয়া ভাই 1000টা টেকা দিবা, আলহামদুলিল্লাহ। আরকজন ভাইয়ে আমি 500 টেকা দিমু ভাই, কমেন্ট পড়ছি একটু আগে ইনশাআল্লাহ। কাসিম রেজা ভাই 500 টেকা, তুয়েল ইসলাম আমি কাতার থাকি 500 টেকা দিমু ভাই, আলহামদুলিল্লাহ। ভাই এই সদগায়ে জারিয়াটা ভাই আপনারা কন্টিনিউ রাখউক্কা ভাই। এই সদগা ভাই আপনে এই দুনিয়াত যেলা দিবা, আখেরাতেও ভাই ইটা পাইবা। আপনে বিশ্বাস করউক্কা ভাই, আপনারার গেছে আমি ইয়ে করা, আমরা কিন্তু এই সিলেট টু লন্ডনর যত মানুষ আছি ভাই, অ্যাডমিন প্যানেল থাকি লাগাইয়া, ম্যানেজমেন্টও লাগাইয়া, সব ভাইয়াইন্তর কামটা কিতা জানইননি? আমরার কত আত্মমানবতা সেবা, আমরা দুনিয়ার কুনু স্বার্থ চাই না রে ভাই, আমরা আখেরাতর লাগি। আমরা যতদিন বালা কাম করিয়া যাই, আপনারা আমরার লাগি মাতবা। আমরার কামটা অইলো গি অসহায় দরিদ্র, এই সিলেটর অঞ্চলো যত মানুষ অসহায় আছইন, তারা আমরা যখন আশরাফ হোসেন আব্বাস ভাই, ওমান থাকি 1000 টেকা দিমু, আলহামদুলিল্লাহ। আনতে দিবা আমার নুরুল আমিন ভাই 500 টেকা দিবা, শাহবাগ মহিতপুর থাকিয়া, ভাইর বাড়ি মনে হয় সম্ভবত ঢাকাত অইবো, এর লাগি শাহবাগ থাকিয়া, দেখউক্কা, ঢাকা থাকি একজন ভাইয়ে, আমরার সিলেটি ভাই একজন অসুস্থ, দেশর, সরি, ঢাকা থাকি একজন ভাইয়ে রাজধানীর বুক থাকি দেখউক্কা আমরার সিলেটর মাঝে একজন ভাই অসুস্থ, অউ হিসাবে দেখউক্কা আমরার ই ভাইরে সাহায্যর হাতটা বাড়াইয়া দিছইন। সম্মানিত প্রিয় ভিউয়ার্স, একটা বার আপনারার মনর লগে প্রশ্ন করিয়া দেখউক্কা, আপনে আমি কুন অবস্থার মাঝে আছি, আপনারা আমার কুন অবস্থার মাঝে আছি? জাকির, অউ যেলা আমরার সাহায্য অর না নি? জি ভাই। যদি আমরা হকলে মিলিয়া অলা একটু একটু করি সাহায্য করি, তে ই ভাইরে আমরা চিকিৎসা করাইতাম পারমু না নি? 100 বার পারমু ভাই। 100টা টেকা দিয়া যুদি কুনু ভাইয়ে সাহায্য করইন, 50টা টেকা দিয়া যুদি আমরারে সাহায্য করইন। ই ভাই তো আর মানে বাড়িত রাখতা না, ইনশাআল্লাহ। ই যেভাবে আমরা সকল ভাইয়াইন্তে সাহায্যর হাত বাড়াইরা, তে বুঝা যার যে আমরা মেডিকেল লইয়া যাইতাম পারমু। 100 বার ভাই, 100 বার। কমেন্ট আছে। আরকজন ভাইয়ে কইছইন, রায়হান আহমদ, আমরার অ্যাডমিন একজন ভাই, রায়হান আহমদ ভাই, তাইন বর্তমানে ফ্রান্স থাকইন। ভাই, আমি 2000টা টেকা দিমু। ধন্যবাদ রায়হান ভাই, আমরার একজন অ্যাডমিন ভাই, সিলেট টু লন্ডন, আমরার লাখান একজন প্রতিনিধি, তাইন যত থাকইন, ফ্রান্স থাকইন, তাইন 2000টা টেকা দিবা। আলহামদুলিল্লাহ, আমরার অউ ভাইর লাগি দোয়া করবা, ভাই বউত সমস্যার মাঝে আছইন। আরো ভাইয়াইন্তে কমেন্ট করা, ধন্যবাদ ভাই অকল, আপনারার এই কমেন্টর লাগিয়া, আপনারার এই সাহায্যর হাতটা বাড়াইয়া দিছইন। দেখউক্কা, আসরর আর মাগরিবর সময় আর কিছু সময় আমরা আপনারার গেছে আছি। আপনারা জানইন, অউ সময় দুনিয়ায় যাইবো, ঠিক অউ সময় দুনিয়া যাইবো। আসর আর মাগরিবর ঠিক মাঝামাঝি সময়, অউ সময় দুনিয়ায় যাইবো। আর অউ ঠিক সময়টা, যে সময় দুনিয়ায় যাইবো গিয়া, অউ সময়টাত আমরা একটু সাহায্য করি। একটু তার সহযোগিতার হাত বাড়াইয়া। প্রিয় ভিউয়ার্স, আমরা কিন্তু কেউ ই দুনিয়াত চিরজীবন থাকতাম নায়। আউক্কা আমরা এই দুনিয়াত কিছু বালা কাজ করি। আর যেরা যেরা এই মুহূর্তে লাইভো আছইন, প্লিজ আপনারা সবে এই ভিডিওটা শেয়ার করবা। আপনার শেয়ারর কারণে হয়তোবা আপনার আত্মীয় স্বজন কেউ দেখিয়া, হয়তোবা ফ্রেন্ড লিস্টর কেউ দেখিয়া সাহায্য করতা পারইন। আরক ভাইয়ে দিছইন, কাশিম রেজা ভাইয়ে কইছইন যে গিয়াস নামে আরকজনে, গিয়াস নামে 500 টেকা দিবা। ধন্যবাদ আমরা কাশিম ভাইরে, কাশিম ভাইয়ে লাইভ দেখিয়া। তো কাশিম ভাই, আপনার সহযোগিতা, এইরকম সকলে যদি আমরা একটু একটু করি সাহায্য করি, তে ই ভাইরে আমরা চিকিৎসা করি। আসফার উদ্দিন ভাই, আমি সৌদি আরব থাকি 1000 টেকা দিমু। আসফার উদ্দিন ভাইয়ে কইছইন সৌদি আরব থাকি, একটু রো। আলহামদুলিল্লাহ। আসফার ভাই, কে কইছইন, নাম কিতা? আসফার উদ্দিন ভাইয়ে কইছইন দুবাই থাকিয়া 1000 টেকা দিবা। আমরা তান সদকারে আল্লাহ কবুল করউক্কা, আমিন। আমিন। প্রিয় ভিউয়ার্স, অলা আমরা একটু একটু করি যদি সাহায্য করি, যদি আমরা সাহায্য করি, তে ই ভাইরে ইনশাআল্লাহ চিকিৎসা। দেখউক্কা, আমরার যে এই রুগীর মা হাত জোড় করি বই থাকছইন, এই যে রুগীর মা হাত জোড় করি বই থাকছইন আপনারার মুখে থেকে। 1000 টেকা তাইন দিবা। আল্লাহ, দেখি। দুবাই থাকি। জি ভাই, আসসালামু আলাইকুম ভাই। আলাল ভাই, জি ভাই, কউক্কা, মানে দুবাই থাকি ফোন করছইন আমরার এক ভাইয়ে, আমরা লাইভর মাঝে লাউড দিয়া রাখছি, আপনে কউক্কা ভাই, কিলা সাহায্য করবা? এমডি ওকে। ফারুক আহমদ, ওকে, ওকে, ধন্যবাদ। আমরার এক ভাইয়ে কইছইন 500 টেকা দুবাই থাকি দিবা, তান সদকারে আল্লাহ কবুল করউক্কা, আমিন। এমডি ফারুক আহমদ ভাইয়ে কইছইন যে 1000 টেকা দিবা কুয়েত থাকিয়া। প্রবাস জীবনো কত কষ্টর হালাল টেকা রুজি করিয়া দেশো মানষর অসহায় দেখিয়া একটু টেকা তাইন সাহায্য করে, আল্লাহ তারার সদকারে কবুল করউক। আর প্রবাস জীবনো যেলা আল্লাহ তারারে বালা সুস্থ রাখউক, তারার ফ্যামিলির সবরে বালা রাখউক। আসাম থাকিয়া বাহার ভাইয়ে আসাম থাকিয়া কইছইন 500 টেকা দিবা, ইন্ডিয়া আসাম থাকিয়া। আল্লাহ তানরে বালা রাখউক, প্রবাস জীবনো তাইনও আরো ইন্ডিয়া আমরা পাশর দেশো, আল্লাহ তানরে সুস্থ রাখউক। প্রিয় ভিউয়ার্স, এই যে মার মুখায় আমি, আপনারা যে আমার লগে এখন আছইন 504 জন ভিউয়ার্স, এই 504 জন ভিউয়ার্সও মানে আপনারা যদি আমরা 500টা শেয়ার করি, তে এই ভাইরে আপনারা 500টা শেয়ার করলে 1 টেকা করি দিলে 500 টেকা। আর এই যে মার মুখা চাইয়া দেখউক্কা, প্রিয় ভিউয়ার্স, মার মুখা চাইয়া হাত জোড় করি বই থাকছইন, বুক ফাটি যার মার। আর মা কুন জিনিস আমরা সবে জানি, কারণ আমরা সবে মিজানুর রহমান ভাইয়ে 500টা টেকা দিবা। মিজানুর রহমান ভাইয়ে কইছইন 500টা টেকা দিবা, আল্লাহ তান সদকারে কবুল করউক, আমিন। ভাই, আউক্কা আমরা দেখতাম পারলাম, কাসিম ভাইয়ে কইলা, জসিমউদ্দিন নামে আরকজনে 500 টেকা দিবা। কাসিম উদ্দিন ভাইরে আমরা অসংখ্য ধন্যবাদ জানাই। আল্লায় তানরে যে যেনো আছইন, আল্লাহ তানরে সুস্থ রাখউক, তান ফ্যামিলিরে সুস্থ রাখউক। কারণ ভাইয়ে আমরারে অনেক সহযোগিতা করা। কাসিম ভাইয়ে কইছইন তান রুমো হয়তো আরকজনে কইছইন 500 টেকা দিবা, আল্লাহ তান সদকারে কবুল করউক, আমিন। প্রিয় ভিউয়ার্স, এই যে, ভাই, আপনার নাম কিতা? একটু শর্টকাট, একটু আগুয়াই যাউক্কা ভাই। আমার নাম হচ্ছে কামরানুল ইসলাম অপু। আচ্ছা, আপনার বাড়ি? আমার তো বাড়ি ইকানো। আচ্ছা, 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 আপনে এই যে কমিটি একটা করা অইছে, কমিটির লগর একজন নি? জি, মোটামুটি। তো এখন তো আপনারা দেশ বিদেশর সবে দেখরা, তারা শর্টকাট কিছু কইবা? না, আসলে এই ভাই আমরা একসাথে আমরা খেলছি আসলে, বুঝছেন নি? আচ্ছা। আলাল মিয়া ভাইয়ে কইছইন 1000 টেকা দিবা। জি, আলহামদুলিল্লাহ। আলহামদুলিল্লাহ, অনেক ভাই সহযোগিতা করা। তো আসলে এই ভাই একসাথে খেলছি আমরা, অনেক সময় ফুটবলও খেলছি আমরা। ফুটবল খেলছি একসময় ছোট বয়সে আগে, যখন আমরা ওই যে 2, 3 খেলাধুলা করছেন। খেলাধুলা করছেন, ফুটবলও খেলছেন। তো আসলে দেখিয়া আসলে পরে আমরা বেশি আগে খেয়াল করছি না, ও জাস্ট মাসখানিক আগে আমরা খেয়ালে তার নজরে আইছে আমরা, তার বিষয়টা। তারপরে আমরা পরে উদ্যোগ নিছি কিছু। তো ওই সময় আমরা যে সময় একটা বৈঠক বইছলাম, ওই সময় সব বয়াত, মানে বৈঠকো থাকা অবস্থায় আর কি অনেকে কেউ 5000, 2000 দিয়া আমরা প্রায় 22,000 টেকা সাথে সাথে উঠি গেছে আমরা। ধন্যবাদ। এরপর থেকে আমরা ফেসবুকও বা কিছু আমরা বিদেশেও যোগাযোগ করছি বা ওই যে সামাজিক মাধ্যমেও দিছি। এরপর থেকে আলহামদুলিল্লাহ একটা ভালা সাড়া মিলে লাগে। জি, ধন্যবাদ ভাইরে। জি, ধন্যবাদ ভাইরে। আমরার আমিনুল ভাইয়ে কোন জায়গা থাকি? উমান থাকি, উমান থাকি কইছইন 500টা টেকা দিছইন। আল্লাহ তান সদকারে কবুল করউক্কা। আমিন। আমরা একবার কই আমিন। আচ্ছা গো মাই, আপনে যে নানি ও আত জোড় করিয়া চকুর পানি, আসলে খুব কষ্ট লাগে রে, দেখউক্কা কিলা কান্দিরা মাই। খুব আপনে কান্দিবা না গো মাই, আপনে যেরা যেরা সাহায্য করা তারার উদ্দেশ্যে কউক্কা। আল্লাহ তারারে সাহায্য করউক, আমার বাচ্চারে যেলা সাহায্য করছে, আল্লাহ তারারে সাহায্য করউক, আল্লাহ তারারে হেফাজত করউক, আল্লাহ তারারে বানা দেউক, তারার বাচ্চা কাচ্চারে আল্লাহ বানা দেউক, আমার বাচ্চাগুরে আল্লাহ বানা দিতা, আমি দোয়া করি আর আল্লাহ দরবারো। আমার বাচ্চাগুরে আল্লাহ হেফাজত করতা, আল্লাহ হেফাজত করতা। আমার বাচ্চাগুর দিন রাতিন হুশার খারাপ অইছে, ভোগী আমার বাচ্চাগুরে আল্লাহ নিবা না, কান্দিবা মাবুদে। কান্দিবা না গো মাই, কান্দিবা না। আপনার চকুর পানি, আল্লাহ আপনার চকুর পানি, আপনার আল্লাহর চকুর পানি বিফলে যাইতা না। ইনশাআল্লাহ আপনার ছেলে সুস্থ অইবা, আপনে কান্দিবা না, বুঝছইন নি? প্রিয় ভিউয়ার্স, আমরার এক ভাইয়ে দিবা 2000টা টেকা। মুক্তাহিন ভাইয়ে দিবা কইছইন 2000 টেকা। আমিন। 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 জকিগঞ্জ শাহবাগর থাকিয়া দিবা 500 টেকা। নুরুল আমিন ভাই 500 টেকা। জকিগঞ্জ থাকিয়া নুরুল আমিন ভাইয়ে কইছইন 500 টেকা দিবা। আমিন। তাসমিন আহমদ ভাইয়ে 500 টেকা দিবা সৌদি আরব থাকিয়া। সৌদি আরব থাকিয়া তাসনিম আহমদ ভাইয়ে কইছইন 500 টেকা দিবা। আমিন। ইতালি থাকি আব্দুর রউফ ভাই 5000 টেকা দিবা। আলহামদুলিল্লাহ। আমিন। কাসিম ভাইয়ে আরো 200 টেকা দিবা আরো জনর গেছ থাকি লইয়া। আমিন। আলহামদুলিল্লাহ। কাসিম ভাইরে অসংখ্য ধন্যবাদ। আমি রিজন মিয়া 100টা টেকা দিমু। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। জাহিদুল হাসান শেখ ভাইয়ে আরো 100টা টেকা দিবা। আলহামদুলিল্লাহ। আমিন। ফয়সল আহমদ 2000টা টেকা দিবা। আলহামদুলিল্লাহ। আমিন। আলহামদুলিল্লাহ। আব্দুল কালাম, আমি কাতার থাকি 1000টা টেকা দিমু। আলহামদুলিল্লাহ ভাই। আপনারে ধন্যবাদ, অসংখ্য ধন্যবাদ। আসলে আমি ই যে ভাই, এক ভাইয়ে ফোন করছইন, ই ভাইর কথা না কইয়া আপনারার সামনে পারতাম নায়। আপনে সাউন্ড কমউক্কা। আসম ভাইয়ে কইছইন 100টা টেকা দিবা, তাইন খুব গরিব একজন মানুষ, তাইন দিনমজুর মানুষ, তাইন এই যে মার কান্দন দেখিয়া সইতা না পারিয়া তাইন নিজেও কত রুজি করইন, কিন্তু তাইন নিজে 100টা টেকা দিছইন। আল্লাহ, তে এই ভাইরে নানি আপনে রুজি করার তৌফিক দেউক্কা, আর আল্লাহ যেন ই ভাইরে ফ্যামিলির সবরে সুস্থ রাখউক্কা। এই 100টা টেকা আল্লাহ তুমি কবুল করো, যে যে ভাইয়াইন্তে যেলা টেকা দিরা সকল টেকারে আল্লাহ তুমি সদকারে কবুল করো। আমিন। আমিন। মাতউক্কা জাকির ভাই, আরো কমেন্ট আছে। আল্লাহর গুলাম, আমরার এক ভাই। মাশাআল্লাহ। তার নাম অইলো আল্লাহর গুলাম ভাই। ভাই, আমরা সকলও আল্লাহর গুলাম ভাই। অনেক রকম ফেসবুকো দেখি ফুরিন্তর নাম, তে ওতাম কিতা নাম, কিতি নাম, কিন্তু ই ভাই এমন এক নাম দিছইন, নামটা পড়িয়াও মানে শান্তি মিলের। আল্লাহর গুলাম। ভাই, আপনার নামর লাগি আপনারে আমি সেলুট জানাই। আসলে আমরাও আল্লাহর গুলাম। 100টা টেকা কইছইন দিবা, আল্লাহ তান সদকারে কবুল করুক। সুমন হুসাইন ভাই বাহরাইন থাকি 500 টেকা দিবা, আলহামদুলিল্লাহ। সুমন হুসাইন ভাই বাহরাইন থাকি 500 টেকা দিবা, আলহামদুলিল্লাহ। এবাদে শিশু মিয়া ভাই, আমি সৌদি আরব থাকি 1000টা টেকা দিবা, আলহামদুলিল্লাহ। তাজুল ইসলাম ভাই, ভাই আমি 500 টেকা দিমু, আলহামদুলিল্লাহ। তাজুল ইসলাম ভাই, আপনার এই সদকারে আল্লাহ কবুল আর মঞ্জুর করউক্কা। আমিন। আপনে দি নায়, আমিন। যত এই সহযোগিতার আতটা বাড়াইয়া দিছইন, সবরে আল্লাহ সাহায্যরে কবুল আর মঞ্জুর করতা, এবং এই সাহায্যর কারণে আল্লাহ যাতে আপনারে আমারে কিয়ামতর ময়দানো নাজাতর উসিলা বানাইয়া আল্লাহ আপনারে আমারে জান্নাতো নিয়া প্রবেশ করাইন। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা জানইন এই ভাইয়ে বিভিন্ন সময়ে সিলেটর অঞ্চলো বিভিন্নভাবে দাপট করি বেড়াইছইন, ফুটবল খেলাইছইন, গাড়ি চালাইছইন, ডেলিভারি রুগী, বেমারি, বিভিন্ন ধরনর রুগী অকলরে লইয়া এই ভাইয়ে চক্কর দিছইন, দিনরে রাইত করছইন। আজকে এই ভাই অসুস্থ। ও ভাই, আপনার হৃদয়রে একটা বার প্রশ্ন করউক্কা, আপনার মনরে একটা বার প্রশ্ন করউক্কা, আপনে যদি চউখ মুজিলাইন, আপনে যদি আজকে এই ধরনর বেমারটা অইতা ভাই, তাইলে আপনার আর আমার উপায়টা কিতা অইতো আছিল? আল্লায় আপনারে আমারে মাফ করউক। জানইন আপনারা, এই ক্যান্সার বেমারটা এমন একটা বেমার, এমন একটা রোগ, যে ক্যান্সার বেমারটা অইলে কেউ সুস্থ আর কুনু সম্ভাবনা নাই ভাই। আপনারা দয়া করিয়া ভাই দেখউক্কা আমরার ই ভাইর অবস্থা। আপনারা বেশি করিয়া ভাই আমার ই ভাইরে সহযোগিতার আতটা বাড়াইয়া দেউক্কা ভাই। ভাই, আমরার কুনু স্বার্থ নাই ভাই, এই সিলেট টু লন্ডনর চ্যানেলর কুনু স্বার্থ নাই ভাই। একমাত্র স্বার্থ অইলো গিয়া আল্লারে পাইতাম ভাই আমরা। আজকে যদি না আমরা নমাজ পড়তাম না, রোজা রাখরাম না, আল্লার নাফরমানি কাম কররাম, যদি আল্লায় কওয়া যায় না, এই বালা কাম উছিলায় যদি আল্লায় আপনারে আমারে যদি মাফ করি দিলাইন ভাই, আল্লায় আপনারে আমারে ইয়ে করতা। মোহাম্মদ মকরম, আমি সৌদি আরব থাকি 1000টা টেকা দিবা, আলহামদুলিল্লাহ। আল্লায় দানরে কবুল আর মঞ্জুর করতা ভাই, আল্লায় দানরে কবুল আর মঞ্জুর করতা। কাসিম রেজা ভাই 220টা টেকা দিবা, আল্লায় আপনার এই দানরে কবুল আর মঞ্জুর করউক্কা। দেখউক্কা ভাই অকল, আমরা কিন্তু আর বেশি সময় চাইলেও দেখাইতাম পারতাম না, মাগরিবর আজান অইযার। এই সময়টা অইলো গি মর্তবার সময়, আলিম উলামা অকলে কইছইন, বড় বড় হুজুর অকলে কইছইন, এই সময়টা অইলো গি মর্তবার সময়, এই সময়টা অইলো গিয়া বালা মানষি করার সময়, এই সময়টা অইলো গিয়া আপনার সুরুজ ডুববো এবং চাঁদ উঠবো, এই সময়টা মর্তবার সময়। দুরূদ শরীফ পড়উক্কা। আর আপনারা যে যেখান থাকি দেখরা আমার এই ভাইরে বিভিন্নভাবে সহযোগিতা কররা ভাই, একটুতা ভাই সহযোগিতা করউক্কা ভাই, আর অর্থনৈতিক সহযোগিতা করউক্কা। রাশেদ কে আর ভাই, আমি 1000টা টেকা দিমু, আলহামদুলিল্লাহ। আরকজন ভাইয়ে মঞ্জু নামে, আরকজনে কাসিম রেজা ভাইয়ে, তাইন আরকজন নাম মঞ্জু, তান গেছ থাকি 100টা টেকা আনিয়া দিবা, আলহামদুলিল্লাহ। ধন্যবাদ ভাই আপনারে। আমান আহমদ ভাই 1000টা টেকা দিবা, আলহামদুলিল্লাহ ভাই আপনারে, আল্লায় এই দানরে আপনার কবুল আর মঞ্জুর করউক ভাই। শাহাবুদ্দিন ভাই, আমি কাতার থাকি আর দেশর বাইরা সুনামগঞ্জ বাড়ি, 500টা টেকা দিমু, আলহামদুলিল্লাহ ভাই। শাহাদাত হোসেন ভাই, সৌদি আরব থাকি 500টা টেকা দিমু ভাই, আলহামদুলিল্লাহ। বুরহানুদ্দিন ভাই, আমি 500টা টেকা দিমু ভাই, কিভাবে দিতে হবে ভাই? বুরহানুদ্দিন ভাই, বিকাশে পার্সোনাল নম্বর আপনে দিলাউক্কা, সরি, এজেন্ট নম্বরো ভাই, আপনে একটু কষ্ট করি দিলাউক্কা। এজেন্ট নম্বর ভাই। জি, এজেন্ট নম্বর। আসলে আমরা একটু মিস্টেক অই যায়, এজেন্ট নম্বর। কারণ অইলো মিস্টেক অওয়ার কারণ অইলো কি ভাই, দেখউক্কা, একজন মানুষরে আপনারা চউখে যদি দেখইন ই বিচারারে, আপনার চকুর পানি আইবো ভাই। আপনে আমি সুস্থ আছি ভাই, আমার আল্লায় জবান মুবারক দিছইন, বালা দিছইন, আপনারার লগে মাততাম পাররাম। আজকে দেশ বিদেশর ভাই অকলে আমরারে দেখরা, কালকে আমি মরি গেলে ভাই আমারে কেউ কুনু নিশ্চিহ্ন থাকতো নায় ভাই। এই পৃথিবীর মুখত যখন আমি 3.5 হাত মাটির নিচে হামাই যিমু ভাই, তখন আমার নাম নিশানা থাকতো না, থাকবো কিতা জানো নি? অমুক জাগাত একজন ভাই আছলা, হয়তো একজন মানষরে মাতিয়া সহযোগিতা করছইন, অমুক জাগাত একজন ভাই আছলা, তাইন লন্ডন থাকি 2000টা টেকা পাঠাইছইন, আল্লায় এই দানরে কবুল করতা। আমরা রিপন ভাই একটু থাউক্কা ভাই, থাউক্কা নু। মঞ্জু ইসলাম ভাইয়ে কইছইন 200 টেকা দিবা, আল্লাহ তান সদকারে কবুল করউক্কা। আমিন। আমিন ভাই। সম্মানিত ভিউয়ার্স, এই যেভাবে নানি আমরা সকলে মিলিয়া এই ভাইর মানে সাহায্যর হাত বাড়াইছি, নিশ্চয়ই এই ভাইরে আমরা চিকিৎসা, জি, জি ভাই। চিকিৎসা করা এই ভাইরে যদি আপনারা সবে যদি টেকা দেইন ভাই, এই ভাই চিকিৎসার অভাবে মারা যাইতা নায়। আমার আত্মবিশ্বাস ভাই, আল্লায় ভাইরে হায়াত দিতা। আমরা সবে যদি চেষ্টা করি ভাই, আমরার এই ভাইরে আবারও নতুন জীবন, দেখউক্কা একজন ইয়াং মানুষ, একছা দাড়ি পাকছে না ভাই, দেখউক্কা একজন ইয়াং মানুষ, আমার লাখান একজন মানুষ, আপনার লাখান একজন মানুষ। এর বাদে বাইচ্চাও তিনটা আছে ভাই, তান সন্তানও তিনজন আছইন। এই সন্তান অকলে তারার বাবারে যখন অসুস্থ দেখে, বদরুল কিলা মনে লাগের ভাই, দেখউক্কা। বদরুল ইসলাম ভাইয়ে কইছইন যে 500 টেকা দিবা, আল্লাহ তান, বদরুল ইসলাম নাহিদ, নাহিদ ভাই কইছইন 500 টেকা দিবা, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ ভাই আপনারে। নম্বর দেওয়া আছে, আমি আর শাহাবুদ্দিন ভাইয়ে কইছইন 500 টেকা দিবা। কাসিম ফাজলু ভাইয়ে কইছইন 1000 টেকা দিমু, আল্লাহ তান সদকারে কবুল করুক, আমিন। সম্মানিত ভিউয়ার্স, আমরা সকলে মিলিয়া এই যেভাবে নানি ভাইরে একটু একটু করি সাহায্য কররাম, ইনশাআল্লাহ, এই ভাই চিকিৎসার অভাবে বাড়িত থাকতা নায়। জি, আসসালামু আলাইকুম, কে কইরা ভাই? আলহামদুলিল্লাহ। জালাল জয় ভাই, কউক্কা। কাসিম রেজা ভাইয়ে কইরা, তাইন নাম কইতা না। ভাইয়ে বাড়িত পাঠাইবা, আলহামদুলিল্লাহ ভাই, আপনারে আল্লায় দিলাইছো না নি? ভাই। আপনে, আমরা এক গুনাহগার ভাই, আর আপনেও ধন্যবাদ। ইলাশপুর ফুকপাড়া থাকি জালাল আহমদ ভাইয়ে, দুবাই প্রবাসী, তাইন 1000 টেকা ছাড়িয়া কইরা যে ছাড়ছইন, আলহামদুলিল্লাহ। আমরা অনেক ভাইয়ে, জুয়েল খান ভাইয়ে কইছইন যে মালয়েশিয়া থাকি 2000 টেকা দিবা, আল্লাহ তান সদকা কবুল করুক, আমিন। আরক ভাইয়ে কইছইন যে, অনেক কমেন্ট আর আসলে যদি ভুল অই যায় ক্ষমার দৃষ্টিতে দেখবা। শাহিদ আহমদে কইছইন যে 1000 টেকা দিমু, ধন্যবাদ আপনারে, আল্লাহ তান সদকা কবুল করুক্কা। নীল পাকিয়া নি, নীল পাকিয়া নি বা? নীল পাকিয়া ভাই, আমি মৌলভীবাজারে কিলাখান দিতাম ভাই, কিলাখান দিতাম? যে বিকাশে দিতা পারবা ভাই, অ্যাকাউন্ট নম্বরও দিতা পারবা। মনসুর আলী ভাইয়ে কইছইন 500 টেকা দিবা, আল্লাহ তান সদকারে কবুল করুক্কা, আমিন। আমিন, আমিন। আর এক ভাইয়ে কইছইন বিকাশ নম্বরটা দেওয়া লাগে। ভাই, আপনারা দেখউক্কা যে পিন আপ করা আছে যে নম্বরটা, ওটা রুগীর এজেন্ট বিকাশ নম্বর, আপনারা চাইলে এই নম্বরে ফোন করিয়া যাচাই বাছাই করিয়া আপনারা দিতা পারবা, আর অ্যাকাউন্ট নম্বরেও আপনারা দিতা পারবা। আর আমরা জানি যে সকল ভাইয়াইন, আমরা জানি আমরা প্রবাসো, দেশো যে যেখানো আছইন, আমরা জানি সব ভাইয়াইন্তর দেশো কেউ আছইন। আপনারা প্লিজ টেকা পয়সা দিতে অইলে এই যে গ্রামো আইয়া ফোন করিয়া যাচাই বাছাই করিয়া আইয়া এই যে ভাইরে আপনারা দিতা পারবা। প্রিয় ভিউয়ার্স, অনেক কমেন্ট, জি ভাই। এজেন্ট নাম্বার ভাই, এজেন্ট নাম্বার। কাশিম রেজা ভাইয়ে কইছইন, "ভাই, আমি রুহেল 2000 টেকা দিব।" ধন্যবাদ ভাই, আল্লায় আপনার সদকারে কবুল করউক্কা। জিতু মিয়া ভাইয়ে কইছইন যে, "আমি দিমু 10,000 টেকা, 10,000 টেকা দিমু।" আরক ভাইয়ে বিকাশে দিলাইছইন 2000 টেকা। আল্লায় তান সদকারে কবুল করউক। আরক ভাইয়ে কইছইন যে, অনেক কমেন্ট আর আসলে খুব দ্রুত যার গিয়া, আপনারা কমেন্ট যদি কেউর ভুলবশত রয়ে যায়, তে আমরা ক্ষমার দৃষ্টিতে দেখবা। আরক ভাইয়ে ফোন করছইন, কিছু টেকা পাঠাইরা। জি? জিতু মিয়া ভাইর কমেন্ট করছি, আলহামদুলিল্লাহ। অসংখ্য ধন্যবাদ ভাই আপনারে। জি। আপনে আল্লাহ প্রিয় ভিউয়ার্স, আউক্কা, আসলে খুব দুঃখ লাগে, খুব দুঃখ লাগে, খুব কষ্ট লাগে যে এই দেখউক্কা, মায় জোড় হাত ধরিয়া আপনারার সামনে বই থাকছইন। আরক ভাই কমেন্ট কিছু পড়ো। আসলে খুব কষ্ট লাগের যে মার মুখা চাইয়া দেখউক্কা, প্রিয় ভিউয়ার্স না, প্রিয় ভিউয়ার্স, আসলে খুব কষ্ট লাগের যে এই মার মুখা চাইয়া দেখউক্কা, এই ছেলেটারে চিকিৎসা করাইতা করি, বাঁচাইতা করি, মায় হাত জোড় করি আপনারার মুখা চাইয়া বই থাকছইন। প্রিয় ভিউয়ার্স, আসলে এই দুনিয়ায় কিচ্ছু নাই রে ভাই, আমরা মেহমান হিসাবে এই দুনিয়াত আইছি। এই দুনিয়াত মাত্র আমরা কয়েক দিনর মেহমান। আর এই যে টাইমটা, আসর মাগরিবর ঠিক মাঝামাঝি সময়, মাগরিবর বেশি সময়, ঠিক অউ সময় দুনিয়া যাইবো গিয়া। আর আমরা অইলাম কি টেকা দিমু, আলহামদুলিল্লাহ। নীল পাখি আবারও 300 টেকা দিবা, আলহামদুলিল্লাহ। আমিন। ফখরুল আহমদ ভাই আবার 1000 টেকা দিবা, বাড়িত নিয়া দিবা। এমডি ফখরুল আহমদ ভাই, তাইন সম্ভবত ভাইরে চিনইন, তাইন 1000 টেকা বাড়িত নিয়া দিবা, আলহামদুলিল্লাহ। আমিন। আলহামদুলিল্লাহ ভাই, আপনারার এই সদকারে আল্লায় কবুল আর মঞ্জুর করউক্কা ভাই। আমরা বেশি সময় নাই, দোয়া কবুলর সময় কিন্তু অউ সময় ভাই। আপনারা দয়া করি দেউক্কা। আব্দুল করিম ভাইয়ে কইছইন সৌদি আরব থাকি 1000 টেকা দিবা। আলহামদুলিল্লাহ। আসলে খুব মানে নিজর গেছে আর কি না, নিজর বুকুর গেছে না, মানে খুব বেশি সাহস আর খুব বেশি খুশি লাগের যে এই যে আমার দেশর ভাইয়াইন্তে যেভাবে একজন অসহায় মার কান্দন দেখিয়া বুকো যাচ্ছে না, যেভাবে জাফিয়া পড়ছইন, হকলে মিলিয়া যদি এলা ই ভাইরে আমরা সাহায্য করি, ইনশাআল্লাহ ই ভাই চিকিৎসার অভাবে বাড়িত পড়ি রইতা নায়। আমরা লাইভটা আর বেশি সময় নিতাম না, মাগরিবর আর থুড়া সময় আছে। আউক্কা আমরা সকলে মিলিয়া এই ভিডিওটারে শেয়ার করি আর অউ ভাইরে সাহায্য করি। আমরার এক ভাই আছইন, তাইন দোয়া করবা, তান দোয়া পরে গিয়া লাইভটা শেষ অই যিবো। এর আগে আমরা 2-1 মিনিট আমরা কিছু কমেন্ট পড়ার চেষ্টা করমু। ভাই অকল, আপনারা যারা এই পর্যন্ত যতটুকু সহযোগিতা করছইন ভাই, আমরার এই লাইভটা শেষ অইতো না, লাইভ ভিডিওটা ভাই থাকবো। আপনারা দয়া করি পরবর্তীতে আমরার এই ভাইর নম্বরে ফোন দিয়া আপনারা দিতা পারবা ভাই। কেউ ভাই, কুনু ভাইয়াইন্তে খালি যাইবা না ভাই, এই ভাইরে দেখিয়া। আর নাইলে 50টা টেকা, 100টা টেকা ভাই দিবা। আমরা ফ্রান্স থাকি আমরার অ্যাডমিন রায়হান আহমদ ভাইয়ে বিভিন্নভাবে ফ্রান্সর আরো ভাইয়াইন্তে প্রবাসী ভাই অকলর গেছ থাকিয়া পয়সা আনিয়া তাইন দিরা। আলহামদুলিল্লাহ, আমরার এই রায়হান ভাইরে আল্লায় কবুল করতা। আরো যারা ভাইয়াইন্তে সাহায্যর হাত বাড়াইয়া দিছইন, তারা ইয়ে করতা। আমি কিছু কমেন্ট পড়রাম। আল্লায় সুস্থতা দান করউক্কা। ভাই, আপনারার একটা হুনিয়া, বিকাশ এজেন্ট পর্যন্ত কত টাকা আইবো? হাবিব হাসান জহির ভাই, আপনাদের একটু হুনিয়া দেখিয়া বিকাশে এজেন্ট পর্যন্ত কত টাকা আইবো? ভাই, বিকাশর এজেন্ট নিম্নে 25,000 টেকা আয়। আপনে ভাই চাইলে যদি আপনার যদি উদার মনর ভাই, এই মনটা যদি থাকে ভাই, হাবিবুল হাসান জহির ভাই, আপনে দয়া করিয়া নম্বর আছে ভাই, ইসলামী ব্যাংক, লালদিঘির পাড় শাখা। এজেন্টও তো কুনু লিমিট নাই ভাই, এজেন্টও কুনু লিমিট নাই। ধন্যবাদ। পার্সোনালও 25,000। তো আপনারা যদি দিতা চাইন, এই এজেন্টও কুনু লিমিট লাগতো নায়। তো কত পর্যন্ত আইছে একটু দেখিলাইবা ফোনটা কাটিয়া, বিকাশে কত পর্যন্ত আইছে একটু তো দেখিলাউক্কা। আমরা লাইভ শেষ করার আগে ভাইয়াইন্তরে কইলাই। আর প্রিয় ভিউয়ার্স, আপনারার গেছে আমার অনুরোধ, আপনারা প্লিজ এই লাইভটা শেয়ার করউক্কা। এই লাইভটা শেয়ার করার কারণে আপনারার ফ্রেন্ড লিস্টর যেরা আছইন, হয়তো বা কেউ এ ভাইরে সাহায্য করলে সমান সওয়াব আপনারও অংশীদার অইবা। একে হাসান ভাইয়ে কইছইন যে দুবাই থাকি 1000 টেকা দিবা। আল্লাহ তান সদকারে কবুল করউক, আর আল্লাহ তারার রুজি রোজগার বাড়াইয়া দেউক, আর দেশো যেরা আছইন আর প্রবাসো যেরা আছইন সকলরে আল্লায় ভালা রাখউক, সুস্থ রাখউক। আল্লায় আমরারে এই যে ভাইরে আমরা যেভাবে সাহায্য কররাম, ইনশাআল্লাহ ই ভাই সুস্থ অইয়া উঠবা। ই ভাই আগে ফুটবল খেলাইতা, গাড়ি চালাইতা, ক্যান্সার বেমারর কারণে তাইন ঘরো আইজ বাক্কা কতটা দিন থাকি। তো ভাই, একটু তা দেখিলাইবা নে অ্যাকাউন্ট, আমরা একটু দোয়াত লাগি যাইতাম আছলাম। আচ্ছা, 1000টা টেকা দিতা পারবা। তো জাকির ভাইরে কইমু একটু মাতার লাগি, আর আমি ফোনো যাই। সম্মানিত প্রিয় ভিউয়ার্স, আসলে আপনারার কৃতজ্ঞতা প্রকাশ করিয়া ভাষায় শেষ করা যাইতো নায়। যারা এই দেশ এবং প্রবাস থাকি বিভিন্নভাবে সহযোগিতা করছইন ভাই, আমরার এই ভিডিওটা ডিলিট অইতো নায় ভাই, এই ভিডিওটা থাকবো। আপনারার এই ভাইর প্রথম থাকি দেখবা, দেখিয়া অউ ভাইর বাড়িও অখানো আছে ভাই, মৌলভীবাজার, দেখিয়া সরাসরি দেখাও নাই ভাইরে দেখতা পারবা। নম্বরো ফোন দিয়া, তানর ইসলামী ব্যাংকর অ্যাকাউন্ট নম্বর আছে, ইসলামী ব্যাংক লালদিঘির পাড় শাখার অ্যাকাউন্ট নম্বরে আপনারা পয়সা ছাড়তা পারবা, চাইন যুদিন বিকাশে আপনারা পয়সা ছাড়তা পারবা, যে কুনু ওয়েতে আপনারা পয়সা ছাড়তা পারবা ভাই। ভাই দেখউক্কা, আপনার আমার 10 টেকা, 20 টেকা, 50 টেকা, 1000, 2000 টেকার এই সাহায্যর কারণে এই ভাইরে হসপিটাল নিয়া ভর্তি করা যাইবো। এই ভাইর সাহায্যর আত আরেকটু বাড়িয়া আইবো। এই ভাইরে সহযোগিতা আপনে আমি আপনারা সবর মিলিয়া যদি একটা সহযোগিতা করি ভাই, এই ভাইর জীবনটা হয়তো আমরা উছিল্লা করতাম পারি। বাদ বাকি হায়াতর মালিক অইলা আল্লাহ। প্রিয় ভিউয়ার্স, আপনারা একজনতা ভাই খালি যাইবা না ভাই, আপনারা একজনতা ভাইও দয়া করিয়া বিভিন্নভাবে সহযোগিতার আতটা বাড়াইয়া দেউক্কা। অনেক ভাইয়ে বিদেশ থাকিয়া, ইউরোপ থাকি, লন্ডন থাকিয়া, প্রবাসী যত বাংলাদেশি ভাই অকল আছইন, আসলে আমরা মানুষ ভাই, আমরার মনর মাঝে একটা মানবতা আছে। আমার প্রবাসী ভাই অকলে এই ভিডিওটা দেখিয়া যারা সহযোগিতার আতটা বাড়াইছইন, আপনারে অসংখ্য ধন্যবাদ ভাই। আপনার এই দানরে আল্লায় কিয়ামত পর্যন্ত জারিয়া রাখতা ভাই, কারণ আপনে আমি মরি যিমু, আপনার এই দান সদকার বরকতটা ভাই ইনশাআল্লাহ থাকবো। সম্মানিত প্রিয় ভিউয়ার্স, আমি কিছু কমেন্ট পড়িলিমু ইনশাআল্লাহ, কমেন্ট পড়ি আমরার অউ ভাইয়ে দোয়া করবা ইনশাআল্লাহ। রাকিব মাহমুদ ভাই, এটা এজেন্ট নাম্বার নি? ধন্যবাদ ভাই, জি অয়, এটা এজেন্ট নাম্বার। একা আমি ভাই, 1000টা টেকা, ভাই, 1000টা টেকা গেছে নি ভাই? ভাই, আমরা হয়তো চেক করছি না, ইনশাআল্লাহ চেক করলে পাইমু, আপনে ছাড়ি দেউক্কা। আবুল হোসেন ভাই, আমি 500টা টেকা দিমু, আলহামদুলিল্লাহ ভাই, আপনারে অসংখ্য ধন্যবাদ। এবং অনেক ভাইয়াইন্তে কমেন্ট কররা ভাই, অনেক ভাইয়াইন্তে দোয়া কররা। আসলে দোয়াটাও একটা কমেন্ট ভাই, কমেন্ট করিয়া যে দোয়া কররা, ওটাও ভাই বহুত বড় একটা পাওয়া। জাকির ভাই, শাহজাহান ভাই সহ সবে কাছে সালাম দিবা, আলহামদুলিল্লাহ ভাই, ইনশাআল্লাহ ভাই সবে সালাম দিবা। আর প্রিয় ভিউয়ার্স, 2000 টেকা দিবা। আরক ভাই কইছইন 2000 টেকা। এই মুহূর্তে আমরার অ্যাকাউন্টো মোটামুটি 10,000 টেকার মতো আইয়া ঢুকি গেছে। আর অনেক ভাইয়াইন্তে কমেন্ট করছইন, আপনারা অবশ্যই ইগু পরবর্তীতে দিবা। প্রিয় ভিউয়ার্স, আপনারার লাইভ চলাকালীন অবস্থায় আপনারারে দেখানির মাঝে যদি আমরার মাতে কথার মাঝে কুনু ভুল ভ্রান্তি অইয়া থাকে, ভুল ভ্রান্তি অইয়া থাকে, প্লিজ ক্ষমার দৃষ্টিতে দেখবা। আর আউক্কা আমরা সবে মিলিয়া অউ ভাইরে সাহায্য করি। আর ভিডিওটা প্লিজ বিশেষ করি শেয়ার করউক্কা। আপনার শেয়ারর কারণে আপনার ফ্রেন্ড লিস্টর কেউ হয়তো বা দেখিয়া এই ভাইরে সাহায্য করতা পারইন। আরক ভাইয়ে কইছইন, সেলিমউদ্দিন ভাইয়ে কইছইন যে সৌদি আরব থাকি 500 টেকা দিবা, আল্লাহ তান সদকারে কবুল করউক্কা, আমিন। আর আমি ভাইরে কইমু একটু শর্টকাট দোয়া করিলিতাম। জাকির ভাই মাতিয়া দোয়া করিলিতাম। সম্মানিত প্রিয় ভিউয়ার্স, আসলে আমরা সবউ মানব জাতি, একদিন না একদিন এই দুনিয়া ছাড়িয়া ভাই যাইতাম অইবো। আমরা কেউ রে ভাই এই দুনিয়াত থাকতাম না রে ভাই। আপনার আমার এই কর্মটা ভাই থাকবো। আপনারে অসংখ্য ধন্যবাদ ভাই। ইনশাআল্লাহ আপনারা নেক্সট টাইমে আবারও কুনু রুগী লইয়া আমরা লাইভ লইয়া আইমু। ভাই দোয়া করিলাউক্কা। আলহামদুলিল্লাহ রাব্বিল আলামিন, والصلاة والسلام على سيد المرسلين وعلى آله وأصحابه. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك. হে আল্লাহ রাব্বুল আলামিন, হে আল্লাহ, এই আজকে মাগরিবের নামাজের পূর্বে আল্লাহ আমরা এখানে কিছু কতিপয় যুবক আল্লাহ গুনাহগার তোমার এক বন্দাকে সামনে নিয়ে আল্লাহ হাত তুলেছি মাবুদ। হে আল্লাহ রাব্বুল আলামিন, তুমি দয়া করে আমার এই ভাইকে আল্লাহ তুমি মাফ করে দাও মাবুদ। হে আল্লাহ রাব্বুল আলামিন, আপনি দেখতে পাচ্ছেন রে বাবা মাবুদ, আমার এই ভাই একসাথে খেলছি রে বাবা মাবুদ, ফুটবল খেলছি একসাথে, জোয়ান তাগড়া মানুষ ছিলেন আল্লাহ, একসাথে খেলছি, একসাথে অনেক গল্প কথা গুজব আল্লাহ করেছি মাবুদ। আজকে এই ভাই শয্যাশায়ী মাবুদ। হে আল্লাহ রাব্বুল আলামিন, আমাদের মানুষের যখন প্রচেষ্টা সব শেষ হয়ে যায় মাবুদ, তুমি আল্লাহ কুন ফায়াকুনের মাবুদ, মাবুদ আল্লাহ। তুমি যখন হও বললেই সব কিছু নতুন করে হয়ে যায়। তুমি যদি আল্লাহ বলে দাও, আমি এই ভাইকে, এই বান্দাকে আমার আমি সুস্থ করে দিতে চাই, তাহলে তুমি বললেই আল্লাহ রাব্বুল আলামিন উনি সুস্থ হয়ে যাবেন মাবুদ। হে আল্লাহ রাব্বুল, আজকে অসংখ্য এখানে প্রবাসী ভাই, দেশি ভাই, বিদেশি ভাই আল্লাহ সহযোগিতার হাত বাড়িয়ে দিয়েছেন মাবুদ। আমাদের এই সমস্ত ভাইদের, প্রবাসী, দেশি, যে সমস্ত ভাই আজকে সহযোগিতার হাত বাড়িয়ে দিয়েছেন, আমার সবার সহযোগিতাকে আল্লাহ রাব্বুল আলামিন তুমি দয়া করে কবুল আর মঞ্জুর করো মাবুদ। আলহামদুলিল্লাহ, আমিন। হে আল্লাহ রাব্বুল আলামিন, অনেক ভাই এখানে আল্লাহ এই রুহেল ভাইয়ের আল্লাহ, ওনার কাছ পর্যন্ত আল্লাহ পৌঁছার তুমি তৌফিক আর মঞ্জুর করে দাও মাবুদ। আমিন। হে আল্লাহ রাব্বুল আলামিন, আমাদের এখানে, আমাদের এলাকার আরো যারা ভাইয়েরা আজকে সহযোগিতা করেছেন আল্লাহ, আজকে এই যে সিলেট to London page এখানে আমাদের বাড়িতে আল্লাহ, এখানে আমাদের গ্রামে এসেছে মাবুদ। আমরা আমাদের গ্রামের পক্ষ থেকে, আমাদের এই যুবক কিশোর তরুণ ভাইদের পক্ষ থেকে আজকে তাদেরকে এই পেজকে আল্লাহ, আমরা আজকে আল্লাহকে, তোমার কাছে আল্লাহ ফরিয়াদ করি, তাদের এই পেজকে তুমি কবুল আর মঞ্জুর করো মাবুদ। আল্লাহ, সিলেট টু লন্ডন পেজকে আল্লাহ, তারা যাতে আরো মানবতার কল্যাণে কাজ করতে পারে, সেই তৌফিক দান করো মাবুদ। আল্লাহ, সর্বশেষ ফরিয়াদ, আমাদের এই ভাইকে আল্লাহ তুমি সুস্থ করে দাও মাবুদ। ওনার বাচ্চাদেরকে আল্লাহ তুমি, তাদের গার্জিয়ান, তাদের অভিভাবক আল্লাহ তুমি স্বয়ং নিজে হয়ে যাও মাবুদ। আমিন। তাদের পরিবারের সবাইকে তুমি মাফ করো, তাদের আর্থিক সমস্যাগুলো তুমি দূর করে দাও মাবুদ। আমিন। ওয়া মা তৌফিকি ইল্লা বিল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সম্মানিত প্রিয় ভিউয়ার্স, আসলে আপনারা দুঃখ প্রকাশ করবা না, অনেক ভাইয়াইন্তে হয়তো কমেন্ট করছেন, আমরা পড়তাম পারছি না ভাই, আন্তরিকভাবে দুঃখিত ভাই। আপনারা কেউ ভাই খালি যাইবা না, আমরার ই ভাইরে একটু নয় সহযোগিতা করিয়া যাইবা, আমরার ই ভিডিওটা ডিলিট অইতো না, ইনশাআল্লাহ ভিডিওটা থাকবা। আর অনেকভাবে আমরার হয়তো মাতে কথায় ভাই ভুল অইতো পারে, আপনারা আমরারে বেয়াদবি মাফ করবা। আর কমেন্ট পড়তা পারছি না ভাই, অনেক ভাই ক্ষমা সুন্দর দৃষ্টিতে দেখবা। এই পর্যন্ত এই প্রত্যাশায় ভালো থাকউক্কা। লগে আছলাম আমি মোহাম্মদ জাকির আহমদ এবং আমরার জাহিদুর রহমান রিপন ভাই লগে আছলা। ওয়া আখিরু দাওয়ানা আলহামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া